এক্কান কোরআনি মাহফিল অইয়ে হইলে আঁরাল্লাই দরহার দে, আঁরাল্লাই ইয়ান ওয়াজিব মনে গরি লওয়া ফরিবো দে। যেত ধরনর হাজ-হর্ম আছে বেগ্গুন বাদ দি কোরআনি মাহফিলত যাইয়রে সময় লাগন না। কিয়া? মসলা মসলি যিন আছে, জীবন চলাফিরা গরাইবল্লাই যে নিয়ম পদ্ধতি আছে, ইন আঁরা যে হনো জাগাত যাইয়রে শিকিবার সুযোগ নয়। কোরআন হাদিসর প্রোগ্রামত বইলে ইন আঁরাত্তু শিকিবার এক্কান সুযোগ অ। আলহামদুলিল্লাহ। এ হতাল্লা ইনরে গুরুত্ব দিয়া ফরিবো। দিবো হনে? إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم. এক সাইডে যদি কেঁচা লুয়াক্কান থাকে, আর এক সাইডে কেঁচা লুয়া থাকিলে এক্কানে আরেক্কানরে টানে। সম্বস ইন এক্কানে আরেক্কানরে টানে। পাওয়ার ওয়ানত থাকিলে টানে দে। সিমেন্টর গুরার মাঝে যদি অনে সম্বস উগ্গা লই যাইয়েরে বোয়া গরাই দিলে টানিবো নে? হনোদিন ন টানিবো। ইমানদার অক্কলর ইমানর পাওয়ার কোরআন হাদিসর মাহফিল অইলে সারার মাঝে ফানি দিয়ে ফান, অটোমেটিকলি তারারে এডে অ্যাকশন গরিবো, তারারে এডে হাজ গরিবো, আলহামদুলিল্লাহ। হদুন মানুষ আছে দে, গুনা গইত্তে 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 2, 4, 5 বছর, 10 বছর মালিকরে ভুলি ফেলাইয়ে। আর একদিন হঠাৎ ইমান এ হাতগানা আছে দে ইয়ান লই এভাবে আল্লারে স্মরণ গইজ্জে দে, একেবারে আইয়েরে তওবা গরি, চিল্লাল্লাই, তিন চিল্লাল্লাই, বছরি চিল্লাল্লাই একেবারে বাইরে গিয়ে। আলহামদুলিল্লাহ। ইল্লা বউত ইতিহাস পাওয়া যায়। ইমানে মানুষ অলরে এগিয়ে লই যা দে। মাইকর আওয়াজ যাইয়রে উবারে হাজ গরিবো দে, যিবার ভিতরে ইমান আছে। সামাইন্য ইমান তাইলে ফইজ্জন্ত হাজ গরিবো, অ্যাকশন গরিবো, আই যাইবোই। ফুটবল খেলা দে এডে তালি মারিলে মানুষ বাড়ির মাঝে ন তাআ দে না, ওদের খেলা শুরু অইয়ে ফাল্লাই। তালিয়ে মানুষ বাড়িত্তুন লই আনে। নাচ গান অইবো হইয়রে ফুইন্নে 2, 4, 5 দিন আগে লতি। হঠাৎ চাদ্দে মাইকর আওয়াজ আইয়ের দে গানর আওয়াজ লই। তই এক ভাইয়ে আরেক ভাইয়রে হইবো কি ন হইবো, "ও ভাই, গান শুরু অইয়ে। ম্যাডাম তারা আইগিয়ে ফাল্লা, আইয়ো, যাইগই।" বাইর অইবো কি ন অইবো? অইবো। মাইকর আওয়াজত্তিন গানর আওয়াজ ফুননর দ্বারা মানুষ ইবাত্তিন গানর প্রতি আকর্ষণ অইয়ে, ইক্কা যাইবল্লাই মানুষ ইবা বাইর অইয়ে কি ন অইয়ে? ইমানদার অক্কলর ইমানর পাওয়ার, কোরআন হাদিসর হতা ফরনর সাথে সাথে এভাবে যে অ্যাকশন গরিবো দে ভাই, দোয়ানত বই আর লাভ নাই, বাড়িত থাকিয়রে আর লাভ নাই। আস্তে আস্তে মসজিদর ভিতরে যাইয়রে কোরআন হাদিসর হতা ফুনিবার লাক্কাই ব্যবস্থা লই যায়। ব্যবস্থা লই ফেলাইবো, হন্তারা লইবো দে? ফরাই ফেলাই। যেতারাত্তুন কি আছে? إنما المؤمنون الذين إذا ذكر الله। আল্লাহ ফরমাদ্দে, ইমানদার অক্কলর সামনে যেত্তত আল্লাহরে ইয়াদ গরিবো, আল্লাহ জিকির আজকার গরিবো, وجلت قلوبهم, ইতারার অন্তরগান ডরাই যাইবোই। হোদা আঁই তো আজি রেডি নই, ওয়াজ তো শেষ অই যারগই। আঁই তো আইজো উজু গরি ন ফেলি, জামাত তো শেষ অই যারগই। আঁই তো আইজো হসর ফরি রেডি ন অই, জানাজার নমাজ তো শেষ অই যার গই। এ হতা হইয়রে মানুষ অল আশ্চর্য অই যাইবই। জানাজাত যাইবল্লাই, নমাজত যাইবল্লাই, মাহফিলত যাইবল্লাই মানুষ অল তৈয়ার অই যাইবই, আলহামদুলিল্লাহ। হনতারা অইবো দে, যেতারাত্তিন কি আছে? ইমান আছে। এই ইমান যিয়ান আছে ইয়ান বাড়ে আর হমে। আঁরার ভিতরে যিয়ান ইমান আছে, ইমান ইয়ান বাড়েও, আবার কিও গরে? বড় গরি হন। হমেও। বাড়ে দে ইয়ান কেনগরি বাড়াইয়ুম? বাজারত যাইয়রে মুলা কিনে ফান, বেগুন কিনে ফান, তরহারি কিনে ফান, কিনি কিনি বাড়া দে ইয়ান নয়। হমা দে ইয়ান মানি হাইলে যেন সইল হমি যার গই, হাইলে যেন টিঁয়া হমি যার গই, এন্দিল্লা আঁই অনর ইমান হমে দে এন নয়। বাড়াত দে হমার মাঝে সিস্টেম আছে, নিয়ম আছে। অর্থাৎ আঁই অনে খিয়াল গরি চাই। আল্লার নবী ফরমাদ্দে, "الإيمان يزيد وينقص।" ইমান হদে ইয়ান বাড়ে এবং হমে। নবী অলর ইমান যিন আছে, ইন হনোদিন ন হমিবো, সব সময় বাড়াত তাইবো দে। আলহামদুলিল্লাহ। নবী অলর ইমান কেন গরিবো? বাড়াত তাইবো। ফেরেশতা অলর ইমান যিন আছে, ফেরেশতা অলত্তু ইমান আছে। কিন্তু ফেরেশতা অলর ইমান ন বাড়ে, ন হমে। ইতারাত্তুন গুনাও নাই, সওয়াবও নাই। ইতারা আল্লার ইশারা অনুযায়ী চলিবো দে বস, এদ্দুর। নবী অলর ইমান বাড়াত তাইবো, হমিবো দে নয়। ফেরেশতা অলর ইমান ন বাড়িবো, ন হমিবো। কিন্তু আল্লার নবীর হাদিস শরীফ অনুযায়ী আল্লার নবীর উম্মত অলর ইমান বাড়িবো এবং হমিবো। আঁই অনর ইমান বাড়িবিও, হমিবিও। ফকেটর মাঝে টিঁয়া 2000 টিঁয়া লইয়রে সকালে বাইর অই মাছ 1 কেজি কিনিয়রে বাড়িত আইগি গই। 2000 হত টিঁয়া তাইবো হন চাই? এন হইলে আর ন মাতে। মাছ 1 কেজি কিনিলে টিঁয়া হমি আইনে দিবি না? 2000 টিঁয়া লই বাইর অইয়রে হদ্দুর যনর ফরে চাদ্দে হলাদি টিঁয়া 1000 ফাইয়ি। টিঁয়া বাইজ্জে না হইম্মি? খরচ গইল্লে হমের, আবার জইন দিলে মতর বাড়ের। আঁই অনর ইমান তদ্রুপ বাড়িবো হমিবো। যেমন এশারর নমাজসান ফইজ্জি, আবার সাথে আইয়রে কুরআন হাদিসর প্রোগ্রামত বসলাম, তইলে আঁই অনর ইমান অটোমেটিকলি বাড়ি যাইবো, আলহামদুলিল্লাহ। মগরিবর আগে লতি বসি দে। এ বইড়াত, মাশাআল্লাহ, রাইতর 12:30টা অইয়ে। বাড়িত আইয়ে দে তরহারি ফইজ্জন্ত ঠান্ডা অই গিয়ে। হন্তু আইয়ে দে? হাক্কুরত্তু আইয়ে দে না? নয়। জুয়া খেলি আইয়ে দে। ইমান বাইজ্জে দে না হইম্মে দে ইয়া? ছোড গরি হঅ দে। হইম্মে দে। একজন ইমানদার মানুষ হনোদিন আজানর শব্দ ফুনিয়রে মসজিদত ন আই ন ফারে। কিতাবর মাঝে লেখেদ্দে, ইমানদার হারে হঅ, মুসলমান হারে হঅ, মুনাফেক হারে হঅ, কাফের হারে হঅ, খেয়াল গরি চাই। কিতাবর মাঝে লেখেদ্দে, যে মানুষে কুরআন হাদিসরে বিশ্বাস গরে, আল্লাহ দে আল্লার রসুলর প্রতি বিশ্বাস আছে, মানুষ ইবারে ইমানদার বলি হঅ। আবার কুরআন হাদিসর উঅরে বিশ্বাস রাখিয়রে, আল্লাহ দে আল্লার রসুলর উঅরে বিশ্বাস রাখি ইন বাস্তবায়ন গরে, ইন আমলর মাঝে আনে, অর্থাৎ দৈনিক 24টি ঘন্টা দিনে রাইতে ইন মজিন কি গরে? রিসার্চ গরে, ইন মজিন আমল গরে, ইবারে মুসলমান বলি হঅ। ইমানদার হদে ইবা হন্নো? আল্লাহ আছে দে ইয়ান মানে, নবী আছে দে ইয়ান মানে, নমাজ ফরজ দে ইয়ান মানে, কিন্তু ন ফরে। ইবা ইমানদার ঠিক আছে, কিন্তু কামিল ইমানদার নয়। মুসলমান হারে হঅ? যিবা আল্লাহ আছে দে ইয়ান মানেও, নবী আছে দে ইয়ান মানেও, আবার আল্লাহ যিন হইয়ে ইন নিজর শরীরর মাঝে ইন আবার কি গরে? বাস্তবায়ন গরে, নিজর আমলর মাঝে আনে। আল্লার নবীর হাদিস অনুযায়ী চলিবল্লাই চেষ্টা গরে, সুন্নত অনুযায়ী নিজর শরীল্লানরে সব সময় রেডি রাখে, ইবা অইলদে মুসলমান। এতল্লাই আল্লাহ ফরমাদ্দে, يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. এ দুনিয়ার মানব, ইমান আইন্নদে মানব জাতি অল, তোঁয়ারা আঁরে ভয় গরো। আল্লাহ হদ্দে, আঁরা হারে ভয় গইত্তাম? হারে ডরাইতাম? হারে ডরাইতে হদ্দে আল্লাহ, আল্লাহরে ডরাইতে হদ্দে। আল্লাহ হদ্দে, এ ইমান আইন্নদে মানুষ, তোঁয়ারা আঁরে ডরো। হন্দিলা ডরাইবা? حق تقاته। আঁই যেন জাত, আঁত্তুন যেন পাওয়ার আছে, এভাবে ডরা ফরিবো। আল্লাহরে এমনে ফুলিশরে ডরা ফান ডরাইলে হাজ ন অইবো। এমনে দুশমনরে ডরা ফান ডরাইলে হাজ ন অইবো। আঁতিরে ডরা ফান ডরাইলে হাজ ন অইবো। আল্লাহ হিসাবে আল্লাহরে ডরা ফরিবো। যে মালিকে আঁই অনরে মারি ফারে, যে মালিকে আঁই অনরে আঁড়ার মাঝে, হঠার মাঝে লেঙ্গুরি দিলে হনিকে ধরিত ন ফারে, এন্দিল্লা মালিকরে কেঙ্গুরি ডরা ফরিবো? যে মালিকে আঁই অনে মৃত্যুর ফরে আল্লাহর দরবারত যাইয়েরে প্রশ্ন গরিবো, এ মালিকরে কেঙ্গুরি ডরা ফরিবো? আল্লাহ হদ্দে এঙ্গুরি তোঁয়ারা আঁরে ডরো। يا أيها الذين آمنوا اتقوا الله حق تقاته। তোঁয়ারা আঁরে ভয় গরো। এমনে যেন তেন ভয় গইল্লে হাজ ন অইবো। বাড়ির মাঝে যদি একেলা ঢুইক্কে দে অয়, হনিকিয়ে কিয়ে নাই, চাদ্দে এর ভিতরে সাপ উগ্গা লরের ফান লাগের। মানুষ ইবা কি সামনে যাইবো নাকি দুঁরি বাইর মিক্কা আই যাইবো? বেগ্গুনে ন হদ্দে ইয়ান। বাইর মিক্কা আই যাইবো। কিয়ল্লাই? ডরাইয়ে দে। হারে? সাপরে। যেতুন ফইজ্জন্ত আর উগ্গা বন্ধু লন ন ফায়, বাড়িত ঢুকিবো না? রাতিয়া নেড়িলে নেড়িবো দেরি কেন হয়? নেড়িবো না? নেড়িবো? উগ্গা গেরা দেইক্কে দে হইলে রুম ইবার মাঝে যেতুন মারি ন ফারে, হেতুন রুম ইবার ভিতরে যাইবো না? ন যাইবো। হন্দিলা ডরায়? গেরা দে সাপ বানাইয়া হন? এ মালিকরে আঁই অনে যদি সাপ ডরা ফানাদ্দো ন ডরাইদ্দে অইলে, মসজিদর মেহরাবর গুজ্জাত কেনে জুয়া খেলাই খেলাই বই থাইত ফারি? রোডর মাঝে আজানর শব্দ ফুনি, হানর মাঝে আজানর শব্দ যাদ্দে নে, কেঙ্গুরি সময়গান বেকার ফেলাই দিত ফারি? আল্লাহরে ডরা দিয়ান আছে ইয়ান এক্কেবারে দিলত্তুন তুলি ফেলাইয়ে দে। আল্লাহ আঁরারে কি গরিবো? আঁরারে কি গরিবো আল্লাহ? বারাহা হই আঁই। এক হুজুর দোয়ানর মাঝে যাইয়রে মানুষর লইয়রে হতাবার্তা হঅদে ইয়ান এলাকার একজন নেতায়ে দেইক্কে। একদিন দেখে, দুদিন দেখে, তিন দিন দেখে। এহন ইবা আইস্যে, আইয়েরে হুজুররে হদ্দে, হুজুর, অনরে মসজিদত রাইক্কি দে না ইমাম সাব হিসাবে, দোয়ানে দোয়ানে কি গইত্তো লাইগ্গন অনে? যেতুন তাইয়ে এতুন অনরে দোয়ানত দেহা যা দে। হুজুরে হদ্দে, আঁই দোয়ানত যাই দে গপ গুজারি গরিবল্লা নয়, তাস খেলাইবল্লা নয়, কেরাম খেলাইবল্লা নয়। আঁই দোয়ানত যাই দে, দোয়ানর মাঝে মানুষ যারা আছে, তারারে এক্কা আল্লাহর মিক্কা দাওয়াত দিয়রে আল্লাহ লই সম্পর্ক গরি দিবল্লাই। আঁই তারারে বুঝাইতো যাই দে, দাওয়াত দিতো যাই দে। তবলিগর আমির অল বা তবলিগর জামাত অল আসরর ফরে দাওয়াত দিবল্লা বাইর নয়? আগে তারারে সম্মান গইত্তো, ডরাইতো, লুয়াই যাইতো কি কি, এহন আইলে আইয়ুক গই না। অসুবিধা কি আছে? এই, এব্বে বন্ধ ন গরিস, খেলাত থাক। আগে কেন আছিল? হদ্দে উডা তবলিগর মুরব্বি অল আইয়ের, এব্বে নিজাম মারি থাকে উডাইন, সালাম তালাম দিয়রে যাইয়ুম তাইয়ুম হই বত্তর দিয়রে থাকি। হনো বুইদ্দা আমনে সামনে জাহের ন অইলে মানিবল্লা চেষ্টা গইত্তো। এহন ওপেন কি হদ্দে? আইলে আইয়ুক গই না। আঁরা খেলাইয়ুম। ইতারা আঁরারে কি গরিবো? আর হনো হাম নাই তো ইতারাত্তি। ন আইবো, আবার ইয়ানরে কিও গরিবো? হদ তাজাউজি গরিবো। আল্লাহু আকবার। একজন আলেমে যাই দোয়ানত দাওয়াত দিলে, হদে ও ভাই, এনকেন আল্লারে বুলি ফেলাইয়স? মালিকে ফত্তিদিন ডাক দেদ্দে ননে, মালিকর জমিনত নেনে তুই চলাফিরা গরদ্দে ভাই। তোর বাপ্পয়ও এদিন্না ফুরাই গিয়ই, তোর মাওয়ও এহনো অসুস্থ। হালিয়া বিয়ানে তত্তুন যাগই ন ফরিবো নে? এনগরি দুনিয়া লই কেনে ফরি থাকিলি? এন হইলে হনো বুইত্যা দুই একদিন এ হাতগানা বই আইয়ে আবার বুলি ফেলে হডে যাগই। হুজুরে একবার, দুইবার, তিনবার দাওয়াত দি, চতুর্থ বারর দাওয়াতর মাঝে হুজুররে হদ্দে, হুজুর, অনে আঁরে এক্কান নমাজর দাওয়াত ন দ্যো। ইয়া একেবারে মানা গরি দিয়ে দে। কিয়র দাওয়াত ন দিবল্লাই? ওপেন। ইন কসদান মানুষ অলে এহন গরেদ্দে, আল্লাহু আকবার। তার মানে আঁরার ভিতরে হায়া ফইয্যন্ত উডি গিয়ে দে, শরম ফইয্যন্ত উডি গিয়ে দে। বাপ-ফুত একই জাগার মাঝে, একই দোয়ানত, গালর মাঝে আত দি টিভি চাদ্দে। ঠিক কিনা? ডঁর গরি মাতন না। নাই? ও জামাই, জামাই তুইল্লে দে আঁডু ফইয্যন্ত, অউরে তুইল্লে দে ইয়ার ফরে এরি লুঙ্গি। নাম ধরি হইয়্যন না হয়েকজনরে। ইন আঁরার ভিতরে হায়া হডে গিয়ে দে? আল্লার নবী ফরমাদ্দে, أربع من سنن المرسلين। চাইরগান সুন্নত দুনিয়ার যেদুন নবী রসুল আইস্যে, বিয়াগ্গুনত্তুন আইস্যিল। বিয়াগ্গুনর সুন্নত, কেবল নবী মুহাম্মদর সুন্নত নয়। ইন বেগ্গুনর সুন্নত। হওয়ান হন চাই? চাইরগান। এর ভিতরে 1 লম্বর আল হায়া, শরম, লজ্জা, শরম থাকন্নান। ইয়ান নবী মুহাম্মদর সুন্নত দে সুন্নত, যেদুন নবী রসুল দুনিয়াত আইস্যে, বিয়াগ্গুনর এক্কান ফিতরত। সুবহানাল্লাহ। শরম থাআ ন ফরিবো, হায়া থাআ ন ফরিবো। মানুষ অলত্তুন একটু একে অফর জনরে শরম লাগা, বড় ভাই আইয়ের দে না ভাই। হেই, বড় ভাই, এব্বে নিশান মারি থাক। ইমাম সাব হুজুর আইয়ের দে না? অন্তত পক্ষে একজন আলেম হিসাবে সম্মান গরো না, একজন শাশুড়ি হিসাবে সম্মান গরো না, একজন এলাকার মুরব্বি হিসাবে সম্মান গরো না। আছে নে? নাই। আঁরার ভিতরে এহন আশরাফ আলী থানভী রহমতুল্লাহ আলাই কিতাবর মাঝে এক্কান ঘটনা লেখে দে, তার বুখারী শরীফর দরস দের। ফুয়াইন হদুন সামনে ফুটবল খেলা। এহনর জমানা আর ইয়া। এহন বউত জাগা আঁরা মাহফিল গরি দে দেখি দে, এডে না মসজিদর ভিতরে মাহফিল, আবার মসজিদর বাঁডার মাঝে একেবারে গত হাইল্লা না ফরশু দিন হন জাগার মাহফিল, এব্বে বাঁডাত্তুন লামিয়রে ইয়ার মাঝে জুয়া খেলার দে। মাইক জিয়ত বাইন্যে, ইয়ার মাঝে কি খেলার দে? হতা বুঝাই ন ফারি, আব্বার হইয়ুম না। দেখন না? এহন ফুটবল খেলাইতে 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 মারার মাঝে ফুটবল আই গিয়ে দে হুজুরর গার উজু। ফুয়াইন বেগ্গুন ধাই গিয়ে। হদে উডা। বল মাইজ্জত দে মাইজ্জত উডা, ইক্কা মারা ফরে না। এন হই বেগ্গুন কি অই গিয়ে? ইতে হদে যাছে না, হদে না। আর তো সাহস নাই হুজুরর সামনে দাঁড়িয়ে কি আনতে? বল আনতে। উইতারা হদে তুই যাছ না, এত গ্রাভিটি দাও ছুড়া। যাছ না, আঙ্গুছে না। ও বাজি! হুজুরর সামনে যন সম্ভব নয়। চিনস না? এন হইতে এ দৌড়ে। এন এন গইত্তে গইত্তে একজন, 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 একজন বেগ্গুন লুয়াই গিয়ই। আরেকজন আইস্যে, আইয়া হদে, হদে কেনে দে? হুজুরর সামনে যাইয়রে বল আনি খেলাইলে কেনে এডুড়ো? এন হই দুঁরি আইয়রে হুজুরর সামনে তুই কি লই যার গই? হুজুরে গালত আত দি চাই দে কি? ছাত্র অলরে হদ্দে, ফুয়াইবার ইতিহাস এক্কা গাড়ি চাইয়ো চাই, বাপ ঠিক নাই ফান লাগের। কেন হইয়ে? ইতিহাস গাড়ি চাইয়ে দে, ফুয়াইবার বাপ ঠিক নাই। নাউজুবিল্লাহ, আগামী শুক্রবার হইবান না? চিন্তা গরিছ, কিয়া? যে হনো সাহসর মাঝে ইয়ান বাহাদুরি নয়। সাহস ইয়ান নিজর উস্তাদর হাছে, মা বাবার হাছে, মুরব্বির হাছে সাহস ন হারে। আল্লামা তকি উসমানী সাহেব, হাফেজহুল্লাহ, গোটা পৃথিবীর একজন জাস্টিস, একজন দক্ষ আলেমর ভিতরে। এতাঁয়ে হদ্দে পৃথিবীর মাঝে তিন্নান জাগাত সাহস ন দেহাইবা। 1 লম্বরর মাঝে নিজর উস্তাদ অলর হাছে, যেত খারাপ অক না কেন, যেত মারক না কেন, উস্তাদ ইবা যেত ধরনর বিশ্রী অক না কেন, যেত গরিব অক না কেন, উস্তাদর সামনে আইয়রে হনোদিন সাহস দেহাইবার কি ন গরিবা? সুযোগ ন গরিবা। 2 নম্বরত মা বাফর সামনে, মা বাফ যেত হারাফ অক না কেন, মা বাফর সামনে সাহস দেহাইবার লাই হনোদিন হিম্মত ন গরিবা। তৃতীয় নম্বরত এলাকার মুরব্বি অলর সামনে, এলাকার মুরব্বি ইন আঁর বাফর স্থানত। হাদিস শরীফর মাঝে আছে দে, হদ্দে বাফ যেত ফুরাই গিয়ই, বাফর বইস্যা যেদুন আছে মুরব্বি অল, তারারে দেখিয়রে সালাম গর, তারারে বোয়া গরাইয়রে উগ্গুয়া চা হাব। রমজানর মাঝে আইস্যে, তারারে এক্কান কি দঅ, লুঙ্গি দঅ, হানা হাবাইবার লাই ডাক। মনে গরিবা দে তোঁয়ার বাফরে তুঁই ডাকিয়রে হানা হাবাইয়্যো ফান, মালিকর দরবারর মাঝে সওয়াব লেখা অই যাইবো, আলহামদুলিল্লাহ। আরেকজনর বাফরে ফইজ্জন্ত হানা হাবাইলে, বাফর সওয়াব যুদি ফাদ্দে অইলে, বাফরে হাবাইলে কেন গুনা অইবো? অইবো না? এহন বাফ ফুত মাতবোল আছে ফান লাগের না? আছে নে? নাই। সাহস আই গিয়ে দে আঁরাত্তি। কিয়র সাহস ইন? হিম্মত হড়িয়ার আইস্যে দে ইনা? এতল্লাই আঁই অনত্তিন একটু ইমানর ইক্কা চাই, নিজরে একটু ছোঁড় গরি ফেলা ফরিবো। নিজে যেত ছোঁড় অইয়ুম, তেত আল্লাহ তুলি দিবো, আলহামদুলিল্লাহ। مٹا دو اپنا ہستی کو، اگر خوش مرتبہ چاہو۔ مٹا دو اپنا ہستی کو، اگر خوش مرتبہ چاہو، کہ دانہ خاک میں مل کر گل گلزار ہوتا ہے۔ لا الہ الا اللہ۔ জোরে জোরে লা ইলাহা ইল্লাল্লাহ। এই ফোন ইয়া তো তুলি দে। ফিছে দঅ গই, তোরা ফিছে দঅ গই। অনরা সামনে আইয়ন, জিকির গরি কে সামনে, উড়ো না, ফিছে দঅ। অনরা সামনে আইয়ো, আঁকে সামনে আইয়ো, জিকির গরি গরি সামনে আইয়ো, লা ইলাহা ইল্লাল্লাহ। বুলবুলে বাগে মদিনা, কুররাতুল আইনে রসুল। বুলবুলে বাগে মদিনা, কুররাতুল আইনে রসুল। یعنی بی بی فاطمہ خیرُ النساء کے واسطے۔ لا الہ الا اللہ۔ জুড়াই গিয়ে একেবারে। মাশাআল্লাহ। কলমা শরীফ ইবা ফরনর দ্বারা ইমান বাড়িবো না হমিবো দে? আঁরাত্তু ইমান বাড়িবল্লা আইস্যি দে নাকি ইমান হমাইবল্লা আইস্যি দে? ইমান বাড়াইতে যাইয়রে টিঁয়া হরচ অদ্দে নাকি শুধুমাত্র জিকির গরা ফরেদ্দে? টিঁয়া তো হরচ ন অর। তল্লাই মাঝে মাধ্যমে জিকির গরনর দ্বারা মানুষ অলর ইমান বাড়ে। আল্লাহ কবুল গরুক, আমিন হঅ। ইমাম সাব হুজুর হড়ে লত ফাইয়ে দে? দোয়ানত। মানুষ অলরে কিয়র দাওয়াত দে দে? আল্লাহ লই, বন্দা লই সম্পর্ক গরি দিবল্লাই দোয়ানত যাদ্দে। আলেম অল যিয়ত যা, ইয়ার মাঝে জুয়া খেলাইতে যা দে, দাওয়াত দিবল্লা যা দে? দাওয়াত দিবল্লাই। ইতারা ইয়ত যদি এমনে বই থাকে, সওয়াব আছে। আলেম অল এমনে হনো মিক্কা ঘুম যাই থাইলেও, ইতারার লাই গুনাহ কম আছে, অইয়া আছে। হনে চা দে? দুনিয়ার মাঝে 80,000 মখলুকাত অল যেদুন আছে, বেগ্গুন আলেম অলর লাই গুনাহ কমা চা দে। সুবহানাল্লাহ। আলেম অলত্তুন আলেম অলর লাই গুনাহ কমা চা ন গরে। চা দে হনে? শুয়রে, শিয়ালে। শিয়ালরে হনোদিন কুরা হাবাইয়ে দে আছে না হনো হুজুরে? শিয়ালে ফইজ্জন্ত হাল্লা গুনাহ কমা চা দে আলেম অলর লাই, উন্দুরে ফইজ্জন্ত। এ আলেম অল যিয়ত যা, ইয়ার মাঝে মানুষ অলরে দাওয়াত দিবল্লাই চা কি ন চায়? চা। এহন মানুষ উবা নেতা মিক্কা যিবা আছে, ইবা হদ্দে আঁরা অনরে রাইক্কি দে মসজিদর ইমাম সাব। অনরে দেহা যাদ্দে বারবার এডে দোয়ানে ফাটে। কেন অইয়ে দে এক্কা হঅ চাই। তো হুজুর হঅদ্দে, আঁই মানুষ অলরে আল্লার লই সম্পর্ক গরি দিবল্লা চাই দে। তই কেন অইয়ে? হুজুর হঅদ্দে, মানুষ অলরে আল্লার লই সম্পর্ক গরি দিবল্লা চাই, কিন্তু মানুষ অলে আল্লার হতা ন মানে। হার হতা ন মানে? মানিন্নে চাই দে। আল্লাহ আঁরারে ফত্তিদিনে হঅদ্দে, বন্দা, তোঁয়ারা আঁর ইক্কা আইয়ো, যেদুন গুনাহ গরো না কেন, গুনাহ ইন বেগ্গুন আঁই ক্ষমা গরি দিয়ুম। আল্লাহ ফত্তিদিনে আঁরারে কি গরে দিয়া? ডাকে দে। তোঁয়ারা এতদিন ফইজ্জন্ত আঁর নাফরমানি গইজ্জো দে ইন বেগ্গুন তোঁয়ারারে আঁই মাফ গরি দিয়ুম। তউক্কা তোঁয়ারা আঁর ইক্কা লউটি আইয়ো। বন্দা, তোঁয়ারা এতদিন ন বুঝো দে অসুবিধা নাই, তোঁয়ারারে আঁই বানাইয়ি দে অসুবিধা নাই, আঁই যদি ক্ষমা গরি দি, আঁরে ধরইয়া কিয়ে নাই, ঠিক কি না? আল্লারে ধরইয়া কিয়ে আছে নে? হদ্দে আঁই তোঁয়ারারে ক্ষমা গরি দিয়ুম, এক্কা আইয়ো না। 1 বছর, 2 বছর, 3 বছর, 7 বছর, 8 বছর, হাত্তা কে নিজর বয়স 30-40 বছর অই গিয়ে দে। হাত্তা কে এমন মানুষ আছে দে, যারা 40 বছর অইতে অই, 50 বছর, 60 বছর অই গিয়ে অই, নাতি-পুতি দেখের, আইজো ফইজ্জন্ত দাড়িগিন রাখিবার মতো সুযোগ ন অইয়ে, এন মানুষ আছে কি নাই? আছে। তারারে ডাকের দে হঁত্তরতি, يا أيها الإنسان ما غرك بربك الكريم। এ মানব জাতি অল, তোঁয়ারা আঁরে কেনগরি ভুলি ফেলাইয়ো? তোঁয়ারারে আঁই কি দোষ গইল্লাম? আল্লাহ আঁরারে হঅদ্দে। আঁই কি গইল্লাম হঅ চাই না তোঁয়ারারে? মাথালতি ঠেং ফইজ্জন্ত সুন্দর গরি বানাইয়ি দে ইয়ানর দোষ নিকি? আতরে সুস্থ বানাইয়ি দে ইয়ানর লাই নিকি শুকুরিয়া আদায় গরদ্দে তাসকালাই? চোগর মাঝে আঁধা গরি ন দি দে এতল্লাই, আমা আনি ন দি দে এতল্লাই, চোগর মাঝে ক্যান্সার গরি ন দি দে এতল্লাই, চোগর অপারেশন গরি দিবার ব্যবস্থা গরি ন দি দে এতল্লাই, চোগর বিষ মারদ্দে নিকি তাসকালাই খেলাই? ইন আল্লাহ আঁরারে হঅদ্দিয়া, ما غرك بربك الكريم। চোখ কিয়ল্লা দিয়ে দে আল্লাহ? জবান কিয়ল্লা দিয়ে? ألم نجعل له عينين ولسانا وشفتين وهديناه النجدين। ইন উট দুনুয়া কিয়ল্লা দিয়ে দে? চোখ কিয়ল্লা দিয়ে দে? হান কিয়ল্লা দিয়ে দে? আত কিয়ল্লা দিয়ে দে? ইন বেগ্গুন আল্লার এবাদতর মাঝে ব্যবহার গইত্তে সুস্থ অইবল্লাই, সুজা অইবল্লাই, ভালা লাগিবল্লাই, আরাম লাগিবল্লাই আল্লাহ আঁই অনরে দিয়ে দে, সুবহানাল্লাহ। ইয়া তো আত দিয়ে দে শুধু হাইবল্লা হল্লাই। এন হই হাইবার সত আত বড়িয়েরে জুত গরি হাইদ্দে। চোখ দিয়ে দে শুধুমাত্র মোবাইল চাইবল্লা ফাল্লাই। এন হই চোখ ইন মোবাইলত ব্যবহার গরি ফেলিদ্দে। হান দিয়ে দে শুধুমাত্র গান ফুনিবল্লাই ফাল্লাই। এন হই হেডফোন লাগাই একেবারে এডে তালা লাগাই দে ফেলাই দে। ঠিক কিনা? ডঁর গরি মাতন না। ইন কিয়ামতর ময়দানত আল্লাহ সুবহানাহু ওয়া তাআলা দুনিয়াওয়ালারে 1400 বছর আগে জানাই দের, ولقد ذرأنا لجهنم كثيرا من الجن والإنس لهم قلوب لا يفقهون بها ولهم أعين لا يبصرون بها ولهم آذان لا يسمعون بها أولئك كالأنعام بل هم أضل أولئك هم الغافلون। আল্লাহ হদ্দে জাহান্নাম বানাইয়ি দে রে, শতত 80% এই মুসলমান জাতি, ইনসান জাতি ইন যাইবো দিয়া। নাউজুবিল্লাহ। শতত 80% যাইবো। জিন্নাত এদ্দে ইনসানর ভিতরত্তুন যদি শতত 80% যাগই দে, জন্নতত যাইয়ার আছে নে? হন্নে যাইবো? لهم قلوب لا يفقهون بها। আঁই তারারে এমন এক্কান কলব দি, যে কলব ফানরে শরীলর মেমোরি হিসাবে ব্যবহার গরিবল্লাই। মোবাইলত যেন মেমোরি আছে, যিন মনে অয় ইন ঢুকাইত ফারে, রাতিয়া নেড়িলে চাইত ফারে, ফুনিত ফারে, হইত ফারে, রাখিত ফারে, ফারে কি ন ফারে? মোবাইলর মেমোরি হত সুন্দর গরি যত্ন গরি রাইক্কে দে, 10 বছর ফরে ব্যবহার গইত্তো চাইলেও নেলাইয়রে চাইত ফারে। কিন্তু ইনসানর কলব ইয়ান সারা জীবনর মেমোরি। ওয়ান ফুল অইত ফারিবো দে, ইয়ান হনোদিন ফুল অইয়্যে দে আছে না? নাই। হযরত লোকমানে নিজর ফোয়ারে হর, قال لقمان لابنه وهو يعظه يا بني إن القلوب مزارع فازرع فيها طيب الكلام فإن لم ينبت كله ينبت بعضه। ও ফুত, ইনসানর কলব যিয়ান আছে ইয়ান অইলদে খেতি গরিবার জাগা। আঁই অনত্তুন যেন বিডার হাছে এক্কান খেতি গরিবার জাগা থাকে, ইয়ানরে যেত যত্ন গরে, যেত খেতি গরিত ফারে, যেত ধরনর ফাঁস দিত ফারে, যেত ধরনর চারা রুইত ফারে, জাগা ইয়ানর তেত দাম বাড়ি যাগই। আঁই অনর শরীলর ভিতরে খেতি গরিবার এক্কান জাগা আছে, ইয়ানর নাম কি নাম? কলব। এ কলব ইয়ানর মাঝে লোকমানে হদ্দে, فإن لم ينبت كله ينبت بعضه। হদ্দে ইয়ানর মাঝে ভালা হতার খেতি গরো। বিডা দিয়ান আছে ইয়ানত যদি গাজার খেতি গরদ্দে অইলে, গাজা চারা লাগাদে হই ন ফারো? হ্যাঁ? এন্দিল্লা সিগারেট উৎপাদন অদে ইন্দিল্লা চারা লাগাদে নাই। এন্দিল্লা হারাম জিনিস উৎপাদন অদে ইন্দিল্লা গাছ গুছালা নাই। যিন বিডার মাঝে লাগাইয়রে মানুষ অলে বিভিন্ন জিনিস উৎপাদন গরি লক্ষ লক্ষ টিঁয়া উন্তু হাসিল গরে। আর উগ্গুয়ায় কি গইজ্জে? এডে বিডার মাঝে হনো বইত্যা মরিচ খিতি, বাইয়ন খিতি, অল্ফ টিঁয়া অইলেও হিবা ইন গরিয়রে হনো বইত্যা ইবা চলাফিরা গরের। উবা কুটিফুটি অইলেও ইবা যদি 200-400-500 টিঁয়া আয় গরি ফাইজ্জে দে অইলে ইবার দাম আল্লার হাছে অনেক বেশি, আলহামদুলিল্লাহ। ইবা হালালি ইনকাম গইজ্জে দে তল্লাই। ইয়াও আঁই অনর কলব ইয়ান অইলদে ভালা হতার খেতি গরিবার জাগা। ইয়ানর মাঝে তো মাশাআল্লাহ মা বাফে সাহস গরি, হিম্মত গরিয়রে মা বাফে ফখর গরি হদ্দে, হদ্দে হুজুর আঁর ফুয়া এদিনা দেখিলাম দে মাশাআল্লাহ। এক্কু বড়ার মাঝে হদ্দে তিন্ন গান কেনে আঁরে ইয়াদ গরি দি ফেলাই ফেললো। ফুয়া ইবা 8 বছর অই গিয়ে দে, ফুয়া ইবা বুলি নয়, ফুয়া ইবার বাফ আজিয়া 50 বছর অই গিয়ে দে, সূরা এখলাস আজিও ফরি ন ফারে। ফুয়ায়ে গান হইত ফারে দে। হদ্দে ফুননর সাথে সাথে ফুয়াত্তু গান ইয়াদ অই যাগই হুজুর। আল্লাহ এনকেন যেহন দে হঅ জানে, আলহামদুলিল্লাহ, আঁর ফুয়ার হায়াত লম্বা গরি দঅ। দোয়া গরি দিল দিয়া। বাফ যিবা আছে, ইবাye দোয়ায়ে কুনুত হডে ফরে ইয়ান আইজো হই ন ফারে। ইবাye ফুয়াল্লাই দোয়া গরের। হত ফখর গরের দেখন না? يا بني إن القلوب مزارع فازرع فيها طيب الكلام। আঁরারে যিয়ান কলব দিয়ে, কলব ইয়ান কিয়ল্লাই দিয়ে দে? ইয়ান দুনিয়ার যেদুন ভালা হতা আছে, ইন বিয়াগ্গুন লইয়রে ইয়ানর মাঝে রেকর্ড গরি রাখিবল্লাই, অন্তু আস্তে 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 লই লই ব্যবহার গরিবল্লাই। সুবহানাল্লাহ। বেশি প্রয়োজনীয় যদি মা বাফর ছবি হদুন রাখা ফরে, আত্মীয় স্বজনর ছবি হদুন রাখা ফরে, এই মোবাইলর মাঝে এমন উগ্গা সফটওয়্যারর ভিতরে ঢুকাইয়রে দে, যিন কিয়ে ন দেখে। আঁত্তুন লাগে দে সময় তুলিয়রে আঁই কি গরিত ফারি? ব্যবহার গরিত ফারি। এইল্লা ব্যবস্থা ন গরে? গরে। কলব যিয়ান আছে ইয়ান মোবাইলর মেমোরির মতন শরীলর মেমোরি ইয়ান। প্রয়োজনীয় যেদুন ন জানি দে মসলা আছে, ইন জানি জানি এর ভিতরে ঢুকাই রাখা ফরেদ্দে। কেন গরিবল্লাই? লাগে দে সমত আস্তে আস্তে ব্যবহার গরিবল্লাই। আঁরা অনা যেন টিঁয়া ফইসা লই জাগা জাগায় যি লাগের, টেলিফোন গরি হদ্দে উডা বিকাশর মাঝে 50,000 গো টিঁয়া দে। হদ্দে উডা তুই হারে হইয়র দে টিঁয়ার হতা? হদ্দে তুই ন বুঝিবি। হদ্দে গত ফরশু দিন লইয়স 15,000, আজিয়া লর 25,000। তুই এদুন টিঁয়া আনর হন্তি? কিন্তু ইয়ার আগে 5 লাখ টিঁয়া লইয়রে জমা রাইক্কে দে উয়া, সম বিপদ কি গরিবল্লাই? ব্যবহার গরিবল্লাই। আনি আনি ব্যবহার গরে। কলব ইয়ান আঁই অনরে আল্লাহ এমন এক্কান স্থানর ব্যবস্থা গরি দিয়ে দে, যিয়ানর মাঝে ভালা হতা আনি আনি লাগা ফরিবো। ইনতিন আঁই অনে লই লই ব্যবহার গইজ্জুম দে। হতুনত কি লাগের? নমাজ ফরিবল্লাই উজু গরা ফরের, উজু কেনগরি গরা ফরিবো? উজুরত্তুন বারবার ফুছার গরি ন ফাইজ্জুম। ইন হডে লই রাইক্কি? কলবর ভিতরে লই রাইক্কি। মেমোরিত্তুন আস্তে আস্তে ব্যবহার গরো, নেলো, লই লইয়রে ব্যবহার গরো। এতল্লাই নবীয়ে ফরমাদ্দে, إذا صلحت صلح الجسد كله، وإذا فسدت فسد الجسد كله، ألا وهي القلب। হদ্দে মানুষ অলর শরীলর মাঝে এমন এক্কান গোস্তর টুকরা আছে, যিয়ান খারাপ অইলে মাথা লতি ফা ফইয্যন্ত খারাপ অই যাগই, গুরা শরীল নষ্ট অই যাগই। অর্থাৎ কলব ইয়ান যদি মারা যায়, মানুষ ইবার হনো শান্তিত আছে না? কলব ইয়ানত যদি জ্বর লাইগ্যে অইলে মানুষ ইবা মালিকরে চিনিবো না? ন চিনিবো, বউ ফইয্যন্ত ন চিনিবো, ইবা মা বাফ ফইয্যন্ত ন চিনিবো, ইবা এলাকার মুরব্বি ফইয্যন্ত ন চিনিবো। ইবা রাতিয়ায় মারে বউ ডাকিবো, বউরে মা ডাকিবো, নেশা হাই আইস্যে। বউত মানুষ নাই এন্দিল্লা ইতিহাস। কিয়া? কলব কি অই গিয়ে দে? ফোঁছি গিয়ে দে, ঘরর ফাউন্ডেশন নরম অই গিয়ে দে অইলে, বাতাস বাইবার আগে লড়িবো কি ন লড়িবো? আঁই অনর অন্তর ইয়ান যদি বরবাদ গিয়ে দে অইলে, মাথা লতি ফা ফইয্যন্ত ফত্তিয়া মিনিটে মিনিটে আল্লার নাফরমানি দে, আল্লার রসুলর বিরুদ্ধে আঁই অনত্তু বাইর অইবো, নাউজুবিল্লাহ মিন জালিক। এতাল্লাই নবীয়ে কি হঅর? لا تكثر الكلام بغير ذكر الله। এ দুনিয়ার মানব, যেতুন সময় ফাইয়ো, এতুনর মাঝে আঁই অনত্তিন আল্লার ইয়াদ গরা ফরিবো দে, হার হতা হোয়া ফরিবো? যেতুন সময় ফাইয়ো, এতুনত হতা হইয়ুম দে হার? বড় গরি হন হার? لا تكثر الكلام بغير ذكر الله। আল্লার হতা বাদে হনো হতা হইবার অনুমতি আল্লাহ ন দে। কিয়া? জুবান ইয়ান যেত্তর মাঝে মালিকে বানাইয়ে, তইলে আঁই অনত্তিন হতা হোয়া ফরিবো দে সর্বদা হার হতা? আল্লার হতা। আল্লার নবী ফরমাদ্দে, لا تكثر الكلام بغير ذكر الله، فإن كثرة الكلام بغير ذكر الله قسوة للقلب। যে হনে গিয়ে আল্লার হতাত্তু আরো দুনিয়াবি হতা বেশি হইয়ে, আল্লার হতাত্তু আরো হার হতা বেশি হইয়ে? আখেরাতর আমলত্তু আরো দুনিয়াবি আমল বেশি গইজ্জে, সোয়াবর হাজত্তু আরো গুনাহ হাজ বেশি গইজ্জে। আল্লার নবীয়ে তারার বেফারে ফায়সালা গরি দের কি? হদে ইতারার অন্তর যিয়ান আছে ইয়ান শক্ত অই যাইবোই, ইয়ান বরবাদ যাইবোই, ইয়ান নষ্ট অই যাইবোই, ফোঁছি যাইবোই। হন্নান? হন্নান ফোঁছি যাইবোই দে? কলব ফোঁছি যাইবোই। যদি কলব ফোঁছি গিয়ে দে অইলে, আল্লার নবী ফরমাদ্দে, وإن أبعد الناس إلى الله القلب القاسي। যে মানুষ অলর অন্তর ফোঁছি গিয়ই, মানুষ ইবা লই আল্লাহ লইয়েরে বেশি দূরত্ব গিয়ই, নাউজুবিল্লাহ। আল্লার রহমতর ভিতরে মানুষ ইবারে আর ন আনে। তইলে আঁরার অন্তর ফোঁছি গিয়ই ফান ফান লাগের অ বাজি। আঁরা এত হানাহানির, এত কিচ্ছু গরির, মালিকে আঁরার মেইন দুয়া যিয়ান আছে, মেইন স্থানত যাইবার যিয়ান বিষয় আছে, ইয়ান তো আল্লাহ আঁরার কবুল ন গরের, দেহা যার। এবং দৈনিক দিনত্তু দিন এক একটা মুসিবতর খবর কওমর উঅরে আই ফোঁছের গেদি। অয় কি ন অয় চিন্তা গরি চঅন না। আইয়ের কি ন আইয়ের? আই যার। এ হতাল্লাই অন্তর ইয়ান যেত্তত ফোঁছি গিয়ই, ইয়ানরে ফরিষ্কার গরিবার হদুন সুরত আছে। সুরত ইন আঁই অনত্তু ব্যবহার গরা ফরিবো। আল্লাহ কবুল গরি লউক, আমিন হঅ। হুজুর ইবাye হডে দাওয়াত দিতে গিয়ে হইয়ে দে? ফরাই ফেলাইয়ে না? কিয়ল্লাই? হাল্লই সম্পর্ক? এডে মানাইতো চাদ্দে হনে? আল্লাহ। মাইনতো ন চাদ্দে হনে? আঁরা মানির নে? আল্লাহ আঁরারে মাইনতো হঅর নে? কেন হঅর? يا ابن آدم، এ মানব জাতি, إنك لو أتيتني بقراب الأرض خطايا، আসমানেতে জমিন ভরি গিয়ে দে এদুন গুনাহ লই যদি তোত্তু আছে ফান লাদ্দে অইলে, আসমান জমিন ভরি যাগই দে এদুন গুনাহ যদি থাকে দে অইলে, তো তোঁয়ারা, ثم دعوتني ورجوتني غفرت لك على ما كان منك ولا أبالي। হাদিসে কুদসি না, হাদিসর বউত উঅরে হাদিস শরীফ ইনা। আল্লাহ হদ্দে, তোঁয়ারা যদি আঁর হাঁছে আশা গরি আইস্যো দে অইলে, তোঁয়ারার জীবনর গুনাহগিন আঁই ক্ষমা গরি দি ফেলাইয়ুম। আলহামদুলিল্লাহ। তইলে আঁরা যেত গুনাহ গরি না কেন, আল্লাহ তো ক্ষমা গরি দইয়ে মালিক। মালিকে যদি আঁরারে ক্ষমা গরি দে অইলে, হে মালিকর ইয়ত আইয়রে আঁরার ভবিষ্যৎ আবার পরিবর্তন গইত্তে অসুবিধা কি আছে? মানুষ উগ্গা গুনাহ বারবার ব্যবসার মাঝে কি যায়? গুনারে যায়। একবার গিয়ে, দুইবার গিয়ে, তিনবার গিয়ে। আবার বন্ধু বান্ধব দুই চার 10 জন লইয়রে, মা বাফর উদ্দা সাথে লই, বাড়ির মাঝে দেশি মুরগি উগ্গা জবা গরি, সুন্দর গরি আবার বইয়রে মিটিং গইজ্জে। হদে গত মাসর মাঝে উগ্গা 2 লাখ অইতে 2.5 লাখ টিঁয়া কি হাইলাম, গুনারি হাইলাম। এ মাসর মাঝে একটানা তিনবার হাইয়্যি, এহন কি গরিত ফারি হঅ? এবার বেগ্গুনে ফরামর্শ দিল দে, হদে ও ভাই, এবার এক্কান নতুন ব্যবসা শুরু গর। ইন তিন বেগ্গুন বাদ দে ফেলা, টিঁয়া ফইসা বেগ্গুন আঁরা দিয়ুম, অসুবিধা নাই, টেনশন গইত্তি নঅ। এন হই ইতার ধারণা যা আছে বেগ্গুন বাদ দি, নতুন ভাবে আবার ব্যবসা যেত্তে শুরু গরি দিয়ে, আবার আয় অইবার এক্কান রাস্তা বাইর অইয়ে কি নঅ? কিন্তু দুনিয়াওয়ালা আঁরা বুঝিলাম। এহন আঁরার হায়াত, কিয়ত্তুন 30, কিয়ত্তুন 40, কিয়ত্তুন 50, যেতে অত কবরর ইক্কা যার কি ন যায়? মাথার চুল কি উঅত্তু ফাকে নাকি হানর গুড়াত্তু ফাকে দে হন চাই? আগে হন্ত্তু ফাকে? কিয়ল্লা ফাকে দে হন চাই? হানর গুড়ার ইয়াত্তু ফাকে দে। হদে উডা, হদে আত লাগাইছ এক্কা। আগাগুরা নাফাক ইয়ত কিয়ল্লা ফাগের হই ফারন না? তোরে হঅ দে, তুই যেতে তুই ইক্কা জাত আছত দে আইয়া, ইক্কা আত আছত দে ন, ইক্কা জাত আছত দে। হই কিয়া? موت کو سمجھا ہے تو نے اختتام زندگی، در حقیقت یہ وہی ہے ابتدائے زندگی۔ হই ইক্কা জাত আছে দে। কবরর ইক্কা যেত্তু যাইয়ুম দে, তইলে কবরর ইক্কা যেত্তু জাত আছি, হায়াত যেত্তু ফুরাই যার গই। আঁই অনে দুনিয়াই লুবি অইর নাকি আখেরাত লুবি অইর? হন চাই। ফরামর্শ গরি হওয়া ফরিবো নাকি এমনে হইলে? আঁরাত্তু কি যেত্তু দুনিয়ার লুব বাড়ের নাকি আখেরাতর আমলর ইক্কা লুব আইয়ের? মানুষ, এদিন বেশি দেরি ন, মাস 2 মাস হানি গদ্দে। আঁর আতর মাঝে উগ্গা মানুষ একেবারে ফরান গিয়ে দিরিয়া। এ মৃত্যুর সময় মাঝে, ইবা কি মরি যার গই ইয়ান কি হই ফারের না? এই অবস্থাত ফইয্যন্ত ডাকিয়রে ফুয়ারে হদ্দে, ফুত, উত্তর ঢাকত্তু বিড়া এক্কান আছে দে উয়া, ইয়ান মাঝে এক্কা লাম্বা গরি ফারাম এক্কান বানি, ডিমর ফারাম গর গই সে ফুত। আঁই ইনত্তু দুই তিনবার জিন আইন্নিয়া, 3 মাসর মাঝে মাশাআল্লাহ 3 লাখ টিঁয়ার উঅরে কি ফাইলাম? হ্যাঁ, এহন ডিমর ফারামত এক্কা টিঁয়া বেশি লাগে। উইন এমনে স্বাভাবিক জিন মুরগির ফারাম আছে, ইনর মাঝে এন্দে হামার লইয়রে এই কি থাকিলে, সম্পৃক্ত থাকিলে টিঁয়া খরচ নয়, অল্প টিঁয়া লাভ গরিয়রে হাজ গরি ফেলি ফারে। কিন্তু ডিমর ফারামর মাঝে টিঁয়া 6-7 লাখ টিঁয়া, 10 লাখ টিঁয়া ফইয্যন্ত আরাং দিয়া ফরে। এহন বাফ মৃত্যুর সময় মাঝে ইবা যে এহন মরি যাইবোই, ইয়ান কি ইবা জানে নে? না, মরের, উডের, 2 দিন আগে মরি গিয়ই, খবর অই গিয়ই, সাদ্দে আবার উডি গিয়ই। ইবা হদ্দে আঁরে ফারাম গরিবল্লা আল্লাহ আবার তুলি দেদ্দে ফাল্লা। এ মনে গরদ্দে ফাল্লা, সময় আনত আঁরা যাইয়েরে ফোঁছি গই, মাদ্রাসাওয়ালা কয়েকজন আছি। আতত সামনে ফুয়ারে বুদ্ধি দেদ্দে, ও ফুত, উত্তর ঢাকত্তু বিড়া দিয়ান আছে উয়া, লাম্বা গরি এক্কান ডিমর ফারাম বান গই ও ফুত, ইনশাআল্লাহ চাই কি গরিত ফারি। এই ব্যবসা ইবার মাঝে উডি আই যাগই ফরিবো, এলাকার মাঝে যেন আঁরারে কিয়ে লন ন ফায়। ই হত্ত হদ্দে? হ্যাঁ? মউতর অক্ত। চিন্তা গরি চঅন না। এতল্লাই দুনিয়াওয়ালা খিয়াল গরি চাই। আঁই অনর বয়স 30 অইতে 40-অর ইক্কা যার দে, 40-অত্তুন 50-অর ইক্কা যার, কিয়ত্তুন 50-অত্তুন 30-অর ইক্কা হাতগানা কি আইস্যে ফাল্লা? নামাইতে লাইগ্যে দে। 50-অত্তুন 60-অর ইক্কা যার, মানুষ যেত যেত ইক্কা যার, কি দুনিয়ার লুব, দুনিয়ার লুব বাড়ের, নাকি আখেরাতর আমলর উজু লুব বাড়ের? হই ইক্কা যার ফান লাগের? আখেরাতর আমলর ইক্কা আইয়ের না? ন আইয়ে। যেত অত দুনিয়ায়, যেত অত দুনিয়ায়। এ হুজুর হদ্দে, ও বাদশা সাব, যিবা নেতা আইস্যে ইবারে হদ্দে রিবা। হদ্দে মানুষ অকলরে এঙ্গুরি বুঝাইদ্দে, আল্লাহ লইয়েরে এক্কা ভালা সম্পর্ক গরো না। হাইল্লা বিন্না মরি যাবা গই দে না। মালিকে এঙ্গুরি ভালা অই যাইবল্লা ডাক মারেদ্দে। তুঁয়ারা ভালা কেন অইতে লাইগ্যো? এন হইলে মানুষ অকলে কি হয়? হদ্দে নামাজ ফইত্তাম নয়, রোজা রাইকতাম নয়, কিচ্ছু ন গরে নয়, কিচ্ছু ন গরে। দিন রাইতে ফরি থাইক্কে জুয়া খেলা লই, দিন রাইতে ফরি থাইক্কে হারাম হাজ লই, দিন রাইতে ফরি থাইক্কে বেনামাজি অই, থাইতে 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 4 মাস, 3 মাস, 4 মাস ফরে বাদশা সাব আবার আইদার গই দে অবস্থাত রোডর হাঁসার মাঝে এক্কান কবরস্থান আছে দে, এডে হুজুর ইবারে আবার দেখের। হন্না, যিবা হডে দাওয়াত দেদ্দে উয়া? হুজুররে হদ্দে, হুজুর, আপনাকে আবার এখানে দেখা যাচ্ছে যে, এদিকে আসেন। ঢং গরি হুজুররে ডাইক্কে। হুজুর আইস্যে। হুজুর হদ্দে, কি হয়েছে স্যার? স্যারে হদ্দে, থিয়ন। এডে দোয়ানে দোয়ানে ঘুইত্তে ঘুইত্তে ওদিন হইয়্যে বুলি, ইয়া দোয়ান ছাড়ি এডে কবরস্থানে থাকি না। কেন অইয়্যে দে হন চাই? এন যেত্তে মাঝে হইয়্যে, হুজুরে হদ্দে, হ স্যার, দুনিয়াত থাকি উয়া, ও মসজিদত্তুন নেলিয়রে দোয়ানে দোয়ানে গেলাম দিয়া, ইয়া ও মানুষ লই আল্লাহ লই কি সম্পর্ক আছে, ইয়ান চাইবল্লা গেলাম দে। এডেও মানুষ ইনরে যিনরে আঁই বুঝাইলাম, ইন তো মরি মরি হডে আইগিয়ই। বেগ্গুন কবর জানো, বাবারে, কি মাতে দুনিয়া। মানুষ ইন বেগ্গুন মরি মরি হডে আইগিয়ই। আঁরা বেগ্গুন তো হবরত যাগই ন ফরিবো। কবরস্থানত্তু আরো বড় ফারা, বড় এলাকা, বড় গেরাম আর আছে নে? কবরস্থানত যিন গিয়ন তো কি আইবার নাই। এডে যিন আছে বেগ্গুন তো যা ফরিবো দে হডে? কবর। এ কবরস্থানর মাঝে হুজুর হদ্দে, আঁই আইয়রে চাইদ্দে, যে মানুষ অকলে গ্রাফিটি গইজ্জিল, যে মানুষ অলে মালিক লইয়েরে নাফরমানি গরিবল্লা তিয়াই গিল গই, হন্দিলা, হুজুরর সামনে ফোয়া আইয়েরে বল নিয়ে দে না? কেন এই দে হুজুরর সামনে বল আনতে অসুবিধা কি আছে? সাহস গরি নিয়ে দিবা। ইন গার সাহস বাড়ি গিয়ে দে। আল্লাহর নবীর সামনে গালেবন মুগিরা, ওলিদ বিন মুগিরা, বউত বড় লম্পট একজন, আল্লাহর নবীরে আইয়েরে সামনে গালাগালি গরা শুরু। আল্লাহর নবীয়ে সাহাবায়ে কেরাম অক্কলরে হদ্দে, ইতে আঁরে গালাগালি গরি যার ভিতরে নয়, হদ্দে, ইয়া রাসূলুল্লাহ, মারি ফেলি না? হদ্দে, না, না, কিচ্ছু গরা ন ফরিবো তোঁয়ারাত্তি। হদ্দে, ইতারে আঁই দেখিদ্দে, ইতারে আঁই দেখিদ্দে, ইতার বাফ ঠিক নাই ফান লাগের। হনে হইয়ে দে? আল্লাহর নবী। ইতে ইয়ান ফুইন্নে, সাহাবায়ে কেরাম অক্কলর আগে ফুইন্নে দে হনে? ইতে। ইতারাত্তুন ইয়ান বিশ্বাস দে, আল্লাহর নবীর জুবানত্তুন যিয়ান হঅ, ইয়ান 100% কি? বুঝাই ন ফারি। ইতারা নবীরে ন মানে ইয়ান ঠিক আছে, কিন্তু নবী যে সইত্য, ইয়ান ইতারা রগে রগে বিশ্বাস গরে, জুবানে কি ন গরে দে? স্বীকার ন গরে। আল্লাহর নবী সাহাবায়ে কেরাম অক্কলরে এনগরি লই একদিন না বয়ান গরেদ্দে অবস্থাত সাহাবায়ে কেরাম অক্কলরে হদ্দে, ও সাহাবায়ে কেরাম অল, তোঁয়ারা যেত্তর মাঝে ফানি ফান গরিবা, ফানি ফান গইত্তে হয়েকখান শরত আছে। এর ভিতরে 1 নম্বর শরত, ফানি চাইয়েরে ফান গরিবা। ফানি কেনগরি? চাইয়েরে ফানি ফান গরিবা। ওই যে কুনর মাঝে ওয়া ইহুদি একজন কি হাজ গরেদ্দে, আল্লাহর নবীর শব্দ ইবা ফুইন্নে। ইতে হদ্দে, মুহাম্মদ তো ন ফঅল অই গিয়ে নি? ফানি হাইতে আবার চাই হা ফরে নাকি? এন হই, ইতে ইয়ান মনে মনে রাই দিয়ে। এহন ঠিক দুইজ্জা গরমত ইতে হড়ে গিয়ই? হতা বুঝাই ন ফারি, বাড়িত গিয়ই। বাড়িত যনর সাথে সাথে ফানির তিরাশ লাইগ্যে। নিজর বিবিরে হদ্দে, আঁল্লা এক গেলাস ফানি আনো। এহন ফানি আইনতে ও নবী মুহাম্মদে হতা এক্কান হইয়ে দে, ইয়ান ইতাত্তুন কি অইয়ে? স্মরণ অইয়ে। ইতে হদ্দে, নবী মুহাম্মদ ওয়া মসজিদর মাঝে সাহাবায়ে কেরাম অক্কলরে হদ্দে ফানি ফান গরিবার আগে কি গরিবল্লাই? চাই হাইবল্লাই। এহন ফানি চাই কি হাইতো হইয়ে, আঁই আজিয়া চাইয়ুম। এন হইয়েরে বউয়ে যেত্তর মাঝে ফানির গেলাস দিয়ে, ইয়া কি গেলাস আছিল নে, ফটিকর গেলাস ইন? মগ আছিল রে, দূরর মাঝে নইলে হতে যিন ইয়া মেটিয়া টেটিয়া যিন ব্যবহার গইত্তো, এ ধরনর আছিল রে বা ফাত্তরর আছিল। এনগরি লই ইতে ফানি চার। চাদ্দে ফানির ভিতরে ওই যে হদুন বিষাক্ত হদুন কি আছে, এই ফুক আছে দে, হিন্দিল্লা ফুক উগ্গুয়া এভাবে যে ইতারা আগরি থাইক্কে দে, ফানি ফান গরনর সাথে সাথে এই বিষাক্ত ফুকা ইবায় ইতারে মারি ফেলিতো। ইতে দূরত ফানি আর ফান ন গরি এজ্জে এরি ডাইরেক্ট আল্লাহর নবীর বৈঠক ইবার মাঝে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, কোনো ধরনর ডকুমেন্ট লাগতো না আর, আমাকে কলমা পড়াইয়া একেবারে মুসলমান বানাই দেন। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহর নবীর লই হনো ধরনর আর হনো হতাবার্তা ন হয়। হদ্দে, ইয়া রাসূলুল্লাহ, কলমা ফরাই মুসলমান বানাই দন, হনো ডকুমেন্ট ন লাইবো। আল্লাহর নবী হদ্দে, কেনে দুড়ো, ফঅল অই গিয়স নাকি? হদ্দে, না, হনো ধরনর দলিল ন লাইবো, ইয়া রাসূলুল্লাহ। কিয়া? হদ্দে, আঁই যেত্তর মাঝে ফানি ফান গইত্তো গিয়ি, অনর এক্কান হতা ফুইন্নি দে, ইয়ান দেখনর সাথে সাথে আমলত আইনতো চাইয়ি, আমলত আননর সাথে সাথে আঁই বরাবর নিজর জানানরে কি গরি ফাইজ্জি? বাঁচাই ফাইজ্জি, আলহামদুলিল্লাহ। নবী মুহাম্মদর জুবানর হতা ইতারা এভাবে বিশ্বাস গইত্তো। তো ইতারে কি হইয়ে? ওলিদ বিন মুগিরারে কি হইয়ে? তোর জন্ম ঠিক নাই উড়ো, হারে গালাগালি গরদ্দে? এন হইয়ে এবার, ইতাত্তুন হতা ইয়ান কুরুল কুম্মাজ্জে ফান গাত ফইজ্জে। ইতে হদ্দে, হারে কি হইয়ে দে মুহাম্মদ তুই? ঠিক আছে, এন হই আগে ধইজ্জে দে হারে? মারে। মারে হদ্দে, তুই বেগ্গুন জানস, সুজা সুজা হতা হ। মা হদ্দে, তুই ফঅল অই গিয়স গই না হন? ফঅল ন অই, সুজা হবি, আঁই বেগ্গুন জানি। মায়ে ডরাই গিয়ে। মায়ে হদ্দে, কেন অইয়ে দে হস না? হদ্দে, আঁর বাফ হন হ, নইলে হবর আছে। আঁই বেগ্গুন ইতিহাস লই আইস্যি দে। যে ইতারা জানে দে মুহাম্মদর জুবানত্তুন যিবা বাইর অইয়ে, ইবা এটেম বোম বাইর অইয়ে ফান, ইবা হনোদিন মিথ্যা অইত ন ফারে, সুবহানাল্লাহ। কিয়া? আল্লাহর নবী যিন হয়, ইন মন যাক্কা ন হয়। আঁই অনে দোয়ানত বইয়েরে আত্তত বড়ি গুফি ফারি দে। মারি ফেলাইয়ুম দে। হাই ফেলাইয়ুম দে। ফুরাই ফেলাইয়ুম দে, ছেঁচাই ফেলাইয়ুম দে। ইন আঁরা হইত ফারি দে। আঁরার জুবানত্তুন বাইর অদে। নবী মুহাম্মদর জুবানত্তুন বাইর ন। বাইর অইয়ে না? নয়। والنجم إذا هوى ما ضل صاحبكم وما غوى وما ينطق عن الهوى إن هو إلا وحي يوحى. আল্লাহ নিজে হঅদ্দে, হঅদ্দে আঁর মুহাম্মদে যিন হয়, ইন ইবার জুবানত্তুন হঅদ্দে নয়, ইন আঁই হইলে ইবার জুবানত্তুন কি অই যাইবো দে, স্পিকারত্তুন বাইরে ফান বাইরে দে। সুবহানাল্লাহ হঅ না। আল্লাহর নবী হঅদ্দে না আল্লাহ হঅদ্দে? আল্লাহ হঅদ্দে, মুহাম্মদ ন হয়। তই মারে দে তো যাই ধইজ্জই। মায়ে হনো হালতে হইতো ন চায়। হইতে হইতে শেষ বেলা মায়ে হঅদ্দে, "ও ফুত, তুই আসলে তোর বাপ নাই। আজিয়া তোরে স্বীকার গইল্লাম দে, অইন্য ফুয়াইন যিন আছে, ইতারার বাপ অমুক ইয়ান ঠিক আছে, তোর বাপ অমুক নয়। আর তোর বাপ আলাদা উগ্গা মানুষ, ইবা আঁই ন দো চিনি ও ফুত।" আল্লাহর নবী যিয়ান হইয়ে, ইয়ান দলিল অই গিয়ে। আল্লাহু আকবার। এতল্লাই মানুষ অলর গ্র্যাভিটি যিন আছে, কুরআনর সূরা, সূরাতুল কলম, 29 ফারার মাঝে সর্বপ্রথম সূরার ফরে যাইয়েরে দ্বিতীয় সূরার মাঝে আল্লাহ সুবহানাহু ওয়া তাআলা ফরমাদ্দে, "عتل بعد ذلك زنيم।" এই আয়াত ইবা যাইয়েরে আঁরার ভিতরে এমন হদুন মানুষ যিনে গ্র্যাভিটি জাহের গইত্তো যাই, নিজর বাহাদুরি জাহের গইত্তো যাইয়েরে, নিজর জন্মর ফইয্যন্ত ঠিক আছে কি না, এই জিনিসসান ফরিচয় দিবল্লাই মানুষ অলে বাইধ্য গরে। নাউজুবিল্লাহ মিন যালিক। আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি হইয়ে ফান, ফুয়া ইবা কেনে আঁর গার উজু আইবার সাহস গইল্লো রে? আল্লাহু আকবার। কেনে সাহস গইল্লো? ইয়ো, আঁরা আল্লাহর লইয়েরে এভাবে ধইজ্জি দে গ্র্যাভিটি, এভাবে যে আল্লাহর লইয়েরে আঁরা, হ্যাঁ, ঘেঁড়াই গরি দে, আল্লাহ কি গরিবারে চায়, আল্লাহ কি গরিবারে চায়। এন হইয়েরে আঁরা হার হতা ন মানি দিয়া, আলেমর হতা ন মানি দে নয়, নবীর হতা ন মানি দে নয়, সইয়ন হার হতা ন মানি দে, আল্লাহর হতা ন মানি দে। হুজুরে হঅদ্দে যেতদিন ফইয্যন্ত দুনিয়াত আইস্যিলি, হেতদিন ফইয্যন্ত দে আল্লাহর হতা ন মানস। আল্লাহ তো বেশি চাইয়ে মানাইবল্লাই। এহন তো মরিয়রে আ ফইজ্জে দে অউরত নাকি বউরত? অউরত। ইয়া মরি হড়ি গিয়ে দে? হবরত। মরিয়রে তো মানুষ অউরত যাদ্দে নয়। হড়ে যাইবো দে? কবরত। চাইরো সাইডত্তুন মাটি। হুজুর যাইয়রে এবার চার। হদা আল্লাহ লই বন্দা লই সম্পর্ক কেন আছে চাই। এহন বন্দা অলে কবরর মাঝে এন হানা হানের, হন্দিলা, الدنيا قليل فليضحكوا فيها ما شاء، فإذا انقطعت الدنيا فصاروا إلى الله। আল্লাহর নবী ফরমাদ্দে, দুনিয়া এক্কান এব্বে অল্প, এব্বে ছোড, যাত্তু মনে হয় তে আঁসো, যাত্তু মনে হয় তে হানো, অসুবিধা নাই। কিন্তু যেত্তু মাঝে দুনিয়া ছাড়ি দি কবরত যাইবা গই, সময়য়ানত মানুষ অলে এমন চিন্তা গরিবো দে, এমন হানা হানিবো দে, لا يستأنف البكاء أبدا أبدا। আল্লাহর নবী ফরমাদ্দে, দুনিয়াওয়ালা বেগ্গুনে যাই যুদি, ইবার মাথার উত্তু যাই যুদি ঠান্ডা ফানি দে, নিচে আছিল, ন হানিস, এন হঅ সন্তানাদিয়ো মানুষ ইবা হানা কি গরিত্তো নয়, বন্ধ গইত্তো নয়। হদ্দে বাদশা সাবরে হদ্দে, ও স্যার, আঁই যেত্তু মাঝে কবরস্থানত আইলাম, এহন দেখিদ্দে মানুষ বেগ্গুনে আল্লাহরে মানইয়া। কিন্তু এখন আল্লাহ বলছে যে আমি আর মানবো না। ইয়া হনে মানইয়া নয়? অন্য মতো? ইয়া আল্লাহ মানইয়া নয়। আল্লাহ হদ্দে ওরা আছিল দে রেডি। এহন এরা আঁরা মানতাম ন। যেন যেন গইজ্জস, ما لهذا الكتاب। তত্তু এরা আমলনামা যা আছে বেগ্গুন তুই ফরি ফরি ওরে তোর আমল তুই ব্যবস্থা গর। তোর হাসিন তুই গর, তোর হাসিন তুই গর। বাদশা সাব মৃত্যুর সমত একেবারে লবে যেন একেবারে ফুরাই যার গই দিরিয়া। চোখ আড়াই চার, হদে আঁই মরি যাইলই। আঁর জাগার মাঝে উগ্গুয়া, আঁর মতো উগ্গুয়া স্ট্রং বাদশা হারে দিয়ুম দিয়া। এন হইয়রে সংসদর মাঝে যেদুন মন্ত্রী অল আছে, যেদুন সহকারী অল আছে, বেগ্গুনরে চোখ আড়াই চার। বাদশা সাবে ন চাইবো নিয়া, একজন ইমাম সাব ফইয্যন্ত মসজিদত্তুন যাইতে, একজন মাদ্রাসার মুহতামিম মাদ্রাসাত্তুন লইতে, এক্কান চিন্তা গরে, আঁই যনর ফরে মাদ্রাসাগান হনে চলে হঅ জানে। বাফে বাড়িত্তুন চিল্লাত যাইতে, অবশ্যই চিন্তা ন গরে, আঁই যনর ফরে ফোয়ায় ঘরগান চলাই ফারে কি ন ফারে হঅ জানিয়া। এক্কান চিন্তা গরিবো। এহন বাদশা সাবে চিন্তা গরেদ্দে হন্নান, হদে আঁই যনর ফরে দেশ ইয়ানরে আঁর মতো গরি স্ট্রং গরি হনে চলা হমা জানে। ইতে জালেম অইলে অক গই, ইতে আবার হক অইলে অক গই, আদেল অইলে অক গই। ইতার গান, ইতে তো যেদ্দুর পারে ইতার গান নিজে কি গরিবাল্লা চাইবো, বাস্তবায়ন গরিবাল্লা চাইবো। এহন একদিন না সংসদর মাঝে বই বেগ্গুনর সামনে বয়ান গরের। হদে আঁই যনর ফরে তুঁয়ারার ভিতরত্তিন হনিকিয়া আছো নে আঁর সিটর মাঝে বইয়রে দেশ ইয়ান চলাইবল্লাই? এন হইলে কেন অইবো মনে লাগের হন? মানুষ অলে আত তুলতে তুলতে আর হদুনে বলে একবার আতর উঅরে ঠেং পর্যন্ত তুলা শুরু। ও স্যার, আমি আছি তো। স্যার ও দৌড়ায়, আত এক্কান তুলি লই যার গই, ঠেং পর্যন্ত তুলা ফরের। অসুবিধা নাই, বাদ দঅ, বেগ্গুন বইয়ো। আঁই দেখি তোঁয়ারারে আঁই চিনি, তোঁয়ারা ফেট ফালিবল্লা নাকি দেশ ফালিবল্লা, ইন আঁই হইত ফারি। নিজাম মারি থাকো, আঁই চিন্তা ভাবনা গইজ্জুম দেশ ইয়ানর মাঝে হারে দিয়া ফরে ন ফরে। এন হই, বাদশা সাব রাতিয়া আইয়রে চিন্তা গরা শুরু। কেন গইত্তাম, কেন গইত্তাম, হারে দিতাম, হারে দিতাম, আহমদ মিয়ারে দিয়ুম নে, মাহমুদ মিয়ারে দিয়ুম। চিন্তা গইত্তে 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 শেষ বেলা ফাইসালা অইলো দে, হনিকিয়রে ন দিবো। এহন হনিকিয়রে ন দিবো, ঠিক আছে, ইবা তুই মরিবার ফঁত। আইজ্জা মরে না হাইল্লা মরে বিশ্বাস নাই, মানুষ শুনিলে নাই না? হ্যাঁ। কিন্তু ইবাল্লা হবর তবর গরি রেডি গরি রাখি। বাদশা অলল্লাই এন্দিলা ফত্তি জাগার মাঝে হবর তবর গরি রেডি গরি রাখে। ইন এডে ন রাখে দে। এডে ইন একজনত্তুন ক্ষমতা দেয়, আর একজনত্তুন দা ফরে দে, এতল্লা এডে কি ন রাখে, কবর কুড়া ন রাখে। বিভিন্ন দেশর মাঝে যারা এই দেশর মাঝে হদুন অইলে গণতান্ত্রিক দেশ আর হদুন অইলে রাজতান্ত্রিক দেশ। তো রাজতন্ত্র যিন আছে, ইনর মাঝে কবর ফত্তি গল্লাই দইজ্জা আছে একেবারে। সৌদি আরব, দুবাই, ইসলামী মামালিক যিন আছে, ইনর মাঝে হার কবর হন্নত অইবো দে একেবারে দইজ্জা আছে। এভাবে দিয়া আছে। এডে আঁই অনরে এডে ন ফারিবো। এডে ধাইবল্লাই লুঙ্গি পর্যন্ত তুয়াই ন ফারিবো। এন্দিলা অবস্থায়। এহন বাদশা সাবল্লাই হবর কুড়ি রাইক্কে। চিন্তা গইত্তে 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 তারপর দিন আবার সংসদর মাঝে বিশাল জনসভা। বাদশা সাবে ডাক মারের, হদে আঁই রাতিয়া সিদ্ধান্ত গইজ্জি, কি হই ফারো নে? তুঁয়ারা হনকিয়রে আঁর স্থানর মাঝে ন দিয়ুম। তই কেন গরিবা না স্যার, অনে মরিলে? হদে আঁই মরিলে তুঁয়ারাত্তু চিন্তা গরা ফইত্তো নয়। আঁই মরিবার আগে 7 দিন ফইজ্জন্ত দেশর মাঝে এলান গরিয়ুম। এলান গরিয়ুম দে হন্দিলা, যে হনো উগ্গুয়া মানুষ বাদশা সাবল্লাই কবর কুইজ্জে দে কবর ইবাত এক্কান রাইত সময় দিবো। হ রাইত হন চাই? এক্কান রাইত সময় দিবো। এ মানুষ ইবারে তারপর দিন তুলি দেশ ইয়ানর হাকেম হিসাবে মানুষ ইবারে কি বানাই দিবো? বাদশা বানাই দিবো। চাই, তোঁয়ারা হনিক্কা আছো না? এন হইলে হল্লা উঅর মিক্কা আছিল, বেগ্গুন নিচে লামাই ফেলাই। আত তুলিবো তো কি লামাই ফেলাই দিয়া? কিয়া? বাদশা অইতো চাদ্দে দুনিয়াত থাইবল্লা নাকি মরিবল্লা? এন হইলে ন মাতে। থাইবল্লা না, না? ইয়া বাদশাই লুয়া ফরদ্দে মরি বাদে। আগে কি গরা ফরিবো? ইয়া নবীয়ে ফরমাদ্দে, "وموتوا قبل أن تموتوا।" এ দুনিয়ার মানব, মরিবার আগে এক্কা মরি যা। "وحاسبوا قبل أن تحاسبوا।" হিসাব লইবার আগে আল্লার দরবারত নিজর হিসাব বানাইক্কা নিজে গরি চ। আঁরাত্তু হিসাব ন লইবো আল্লায়ে? 70 বছর, 80 বছর হিসাব ন লইবো? লইবো। লইবার আগে আঁরা হিসাব গরি না। মালিক আইবার আগে আগে আঁরে দোয়ানর মাঝে 5 লক্ষ টিঁয়া লই দোয়ানত দিয়ে দিরি। মালিক 5 বছর ফরে সৌদি আরবত্তু আইয়ের। আইলে হিসাব ন লইবো? লইবো। লইবার আগে আঁই মাসে মাসে, মাসে মাসে রেডি গরি যদি রাইক্কি দই, এহন বাদশা, ওই যে মালিক আইয়নর ফরে সৌদি আরবত্তিন, আঁত্তু হিসাব দিতে আর মুশকিল অইবো না? ন অইবো। কিয়া? হিসাব গরি রাইক্কি দে। এতল্লাই নবীয়ে হদ্দে, হিসাব গরিবার আগে নিজরে কি গরো? হিসাব গরো। এতল্লাই ইয়ান তবলিগর মাঝে আছে দে না? রাতিয়া এশারর ফরে চিন্তা গরি বইবা। নামাজ ফরিয়রে বইবা। আজিয়া আজ সকাল থেকে এশার নামাজ পর্যন্ত আমি কি কি অপরাধ করলাম এবং কি কি ভালাই করলাম, সবগুলা কি করবা? লিমিট, হিসাব নিকাশ করে একখান সিদ্ধান্ত লওয়া ফরিবো। যদি আঁই ভালাই বেশি গইজ্জি দে অইলে দুই রাকাত নামাজ ফরি আল্লার দরবারে শুকরিয়া আদায় গইল্লাম, সুবহানাল্লাহ। যদি বুরাই গইজ্জি ফান লাদ্দে অইলে আল্লার দরবারে কি গইল্লাম আবার? হনিকিয়রে যদি আবার জুলুম গইজ্জি ফান লাদ্দে অইলে আল্লার হাঁছে দোয়া গইল্লে হাম অইবো না? কেন গরা ফরিবো? ইতারে ইয়ান যা ভাই, আঁরে এক্কা মাফ গরি দো। মাফ চাআ ন ফরিবো? আর জনর হক হনোদিন ক্ষমা গরি ন দিবো আল্লায়ে। ইয়ান আল্লায়ে বলে পাওয়ার ইয়ান ন রাকে। দিয়ান পাওয়ার আল্লাহ ন রাকে। এক্কান অইলে শিরিকর পাওয়ার, ইয়ান জাহান্নামরে দে ফেলাইয়ে, জাহান্নামরে অদ্দে তুই ইয়ান লই যাবি। শিরিক গইজ্জে ইতারে লই যাবি কি চাই চাই আঁর সামনে। আঁই কিচ্ছু গইত্তাম ন। ইয়ান আল্লাহ ইতারে দে ফেলাইয়ে, হারে? জাহান্নামরে। আর হক যিয়ান আছে, হকঅলার হক, যেতুন ন দে এতুন ইবারে হইবো দে, তুই যেন মনে হয় এন গর গই যা ইতারে লই যই। লই যই যা ইতারে, যইক্কা মনে হয় ইক্কা লই যই। তো শেষ বেলা ফায়সালা অইবো দে হন্দিলা, ইবার যা সওয়াব আছে বেগ্গুন ইবারে দি, ইবাত্তুন গুনার গাট্টি লইয়েরে হডে যা গই ফরিবো? জাহান্নামত যা গই। এতল্লাই আরেকজনরে জবানে হষ্ট দি, আরেকজনরে আতে হষ্ট দি, হলমে হষ্ট দি, ব্রেইনে হষ্ট দি, ইয়ান অবশ্যই ইবাত্তু কি চাওয়া ফরিবো? ইবা যদি ক্ষমা ন দে অইলে, ওয়াল্লাহিল আজিম, নামাজ দোয়া লইয়েরে জন্নতত যা আঁরাল্লা সম্ভব নয়। ইবার ক্ষমা ইয়ান অবশ্যই ফাওয়া ফরিবো। এহন বাদশা সাবে হন্দিলা এলান গইজ্জে, ন মাতো? এক রাইত আঁল্লা যিবা কবর কুইজ্জে এডে, এক রাইত যিবা থাইত ফারিবো, ইবারে ইয়ার ফরদ্দিন তুলিয়রে দেশর কি গছাই দি ফেলাইয়ুম, ফতাকাগান গছাই দি ফেলাইয়ুম, দেশ গুঁড়া ইবার। এন হই যেত্তর মাঝে উজির নাজির অল, মন্ত্রী অল, যেদুন এমপি অল আছে, ইতারারে হইয়্যে, "ও স্যার, দেশ লইতাম নয়, প্রয়োজন নাই, এন্দিলা দেশ আঁরাত্তুন টিঁয়া ফইসার দরহার নাই, ও স্যার, মরিবার খবর আই গিয়ে আঁরার ইয়া।" ইয়া, বেগ্গুনে কিবার কি অই গিয়ে, ভিসা কুরান না গিয়ে। ইতারা ও বাদশার আগে মরি যাইবার তুই। বাদশা সাব তো অসুবিধা নাই। আগামী হাইল্লা একেবারে 30খান সিএনজি বাইর গরি দিও। বিভিন্ন জাগার মাঝে সিএনজি বাইর গরি দি মাইকর মাঝে এলান গরের। হন্দিলা, হয়তো বাদশা সাবল্লা কবর কুইজ্জে দে ইবার মাঝে আর রাইত থাইলে ইবারে কি দিবো? এহন মানুষ অলে ফোন দিলে ঠাট্টাই গরে, "ও বাজি, রিক্সা চালাইলে চলিয়ুম দিরি, তো মইত্তাম নয়।" মানুষ তো আর নাই। মরার নাম ধইল্লে ইন এডে আর জাগা ইয়ানত যাইতো নয়। হদুন মানুষ আছে দে, দুই চার ফাঁচ জন যদি আল্লাহ দে জাগাত মইজ্জে দে, উন তো পর্যন্ত ধাইবল্লা চা দে, অত গরি আমি বেচি ফেলা ফরিবো। আজরাইলে হদে জাগা ইয়ান এনকেন মোহর গরি লইয়ে হ জানো বাজি। গত মাসে লতে 18 জন নিয়ে দিয়ে ইয়া। হদে ইয়া ভালো আলি ওয়ান বলে মানুষ এব্বে ন মরি দিক্কে দাই লই, মরি ধরা পড়লে 20,000 টিয়া মহঙ্গা কই। বউত মানুষ গিয়ে দিন দিলা। কিয়া বেশি মানুষ মরিলে, ইয়াত্তুন মানুষ উডি উডি হডে যাগই দে। আল্লাহ, আল্লাহ। قل إن الموت الذي تفرون منه فإنه ملاقيكم. আল্লাহ ফরমাদ্দে, বন্দা যেডে যাবি যা, যিয়ত যাবি, ইয়ার মাঝে মনে গরিবি দে, নিজর জানান দিবার লাগি দে, ঠিক কি না? হনে কি মালয়েশিয়া যাবার সত খেয়াল গরে না, আঁই মরিয়ুম দে ইয়ান? ন মাতোয়া। খেয়াল গরে না? ন গরে। কিন্তু এডে যাইয়রে নিজর মৃত্যুগান কি নয়, সৌদি আরব গিয়ে 7 লাখ, 8 লাখ টিঁয়া হরচ গরি ফোঁইছই, 3 মাস বাদে একদিন বাজারত লত ফাইয়্যে ভাই, ফুয়া তো ফোঁইছই ফাল্লা। এতলা না মুখ চেহারা এন সুন্দর সুন্দর লাগে দে। হনে হুজুর হইন ন ফারন, গত বিশিবার মারা গিয়ে তো, আশ্চর্য লাগে। আল্লাহু আকবার। তই অনে বিড়া বাড়ি এঙ্গুরি বন্ধক দিয়রে ইন কি গইজ্জন? হুজুর কি গরিবার আছে আর তকদিরর ফায়সালা। গাট ফান দিয়রে হডে দাগো ফরের। قل إن الموت الذي تفرون منه فإنه ملاقيكم. যাগই ফরিবো, তাই না ভাইয়ুন? এহন মানুষ অলে হদ্দে, কি গরিত ফারি? বাদশা সাবর কবরত এক রাইত থাকিলে দেশর কি অই যাইয়ুম বই? বাদশা অই যাইয়ুম বই। হত হষ্ট মষ্ট গরি এক রাইত থাইলে হাম অইবো আল্লাহ। এন হই চিন্তা ভাবনা গরি চোখ দুনুয়া ঘুরাই কবরর ইক্কা নিলে, ও বাজি যাইতাম নয়। ধরা ফইল্লে বিড়ি টানিলে টানিয়ুম দে। তো হডে যাইতাম ন। একদম রাজি ন হনে গিয়ে। নইতে নইতে 7 দিন, 10 দিন, 20 দিন, 25 দিন অই গিয়ে। মানুষ ন ফায়। বাদশা সাবে টেলিফোন গরাত আছে, উডো তুই ফাইয়র না হদে। ফা, গলার ফানি পর্যন্ত ফুয়াই গিয়ে। মানুষ ন ফায় এডে। আঁরারে হনে গিয়ে ফানি পর্যন্ত ন দে, এডে কবরর নাম ধরি দে তল্লাই। বাদশা সাবে হদে কি গইজ্জুম, অহন তো আর বুদ্ধি ন হারিল। এন এন গইত্তে গইত্তে শেষ বেলা মানুষ উগ্গুয়া ঘুড়া লইয়রে আইয়ের দে। ইবাত্তুন ঘুড়া বাদে আর কিচ্ছু নাই। ইবার হানর মাঝে শব্দ ইবা যাইয়রে ফোঁইছই। ইবা বারবার সুন্দর গরি হান লাগাইয়রে জুত গরি ফুনের, হদে কি হদ্দে? এক রাইত থাকিলে দেশর বাদশা অই ফারিবো হদ্দে না? ও বাজি, আঁই গুরা 3 মাস হদ্দে আইজো মুষর গুস্ত ন দেখি ও বাজি। আঁই দেশর বাদশা অই ফাইলে তো আঁই হাম গরি দিম। ইবা হদ্দে খরচ উঅরে লামিয়ুম বে আজিয়া, এন হই, সিএনজিত উইট্টে উডি ও বাজি বাদশার ইয়ান লই যারে। হই কেন গরিবি হস না, তুই ন মাতিস, বাদশা লই আইলে হতা হইয়ুম দৌড়া। ডাইরেক্ট বাদশার লই বিল মোকাবেল। বাদশারে হদ্দে, স্যার, ইন বেগ্গুন ঠিক আছে না হতা? লাম্বা হনো হতা হোয়া ন ফরের। এক রাইত থাকিয়ুম, বস, দেশ আঁর তো, হদ্দে অয়। ফাইনাল। কি গরি ফেলাইয়ে? হাগজ পত্তর গরি ক্লিয়ার। বাদশা সাবে হদ্দে স্টাম্প ল। কেন কেন গরা ফরের বেয়াগ্গুনুন সাক্ষী ল। বেয়াগ্গুনুন সাক্ষী ফরমান লইয়রে ইবার আত্মীয় স্বজনর আতর মাঝে গছাই দি, ইবা সুন্দর গরি জুজ্জেত গরিয়রে কফন ফরাই, দফন দিয়রে হডে ফোঁছাই দিয়ে? ইন কিতাবর ঘটনা হইদ্দে বাজি অল। সুন্দর গরি কবরর মাঝে ফোঁছাই দিয়ে। মানুষ দিয়ে ফাল্লা দিবা যে মানুষ, কিন্তু তুলিবো দিবা কি মানুষ নাকি বাদশা? ন মাতো বা। তুলিবো দিবা কিয়া? বাদশা। অন শোনা হডে ফুয়াইন হদুন দেশর উপদেষ্টা অলে যদি কেন ইয়া, তিনি না, আগাগুড়া মাহফিল আঁরার কিছু ন অইবো। ইতারারে সেনাবাহিনী অলে স্যালুট গরের দে, মাহফিলত তো হই ফারন না। ক্ষমতা হদ্দে দিয়ান হত বড় জিনিস। হ্যাঁ? কবরত যাইলে যোগ্য গরিব মানুষ অইলেও হিবা উডিবো দে তো ক্ষমতা লই উডিবো দে। হিবা হাগজ পত্র ইন লই দে না? এহন রাতিয়া ইবা নেডিবাল্লাই প্রস্তুতি লই ফেলাইয়ে, কবরর মাঝে থাই গিয়ই। কবরর মাঝে নেডনর সাথে সাথে হাদিস শরীফর মাঝে আছে দে, আল্লাহর নবী ফরমার, যেত্তর মাঝে অনরে কবরত দি ফেলাইবো, মানুষ অল বেয়াগ্গুন লৌটি আই যাইবোই। 40 কদম শেষ অনর সাথে সাথে সময়য়ানত দুয়া ফেরেশতা যাইয়রে ফোঁছিবো। ও ফেরেশতা ফোঁছিবো। ফায়ুজলিসানিহিমা, তিনিজনে অনরে কেন গরিবো? বোয়া গরাইবো। আইবো দে। ফায়ুকুলানি লাহু মান রাব্বুক। তিনিজনে ফুছ গরিবো দে, তোরে হনে বানাইয়ে হ চাই? তোরে এতদিন হনে রাইক্যে হ চাই, এডে হনে আইন্যে হ চাই? ইন বেগ্গুন ফুছ গরিবো, তোর মালিক হন্নে হ চাই? ফায়ুকুলানি লাহু মা দীনুক। ফায়ুকুলানি লাহু মান হাযার রাজুল আল্লাযী বুইসা ফীকুম। ইন বেগ্গুন কবরর মাঝে ফুছ গরিবো। কবরর মাঝে ফুছ গরনর ফরে ইবার আমলনামা সামনে আনি দিবো। এহন ইবারে যেত্তর মাঝে কবরত নেড়াই দিয়ে, ফেরেশতা আইয়রে আস্তে গরি বলে, ইবার আমলনামা গছাই দি ফেলাইয়ে হন্না। ওয়া উরিদু আলা রাব্বিকা সাফফা, লাকাদ জিতুমুনা কামা খালাকনাকুম আউওয়ালা মাররা, বাল যাআমতুম আল্লান নাজআলা লাকুম মাউইদা, ওয়া উদিআল কিতাবু ফাতারাল মুজরিমিনা মুশফিকিনা মিম্মা ফীহ। দৈনিক আঁই অনে কি গরির ন গরির, ইন লেখের দে দুয়া ফেরেশতা আছে কি না? ইতারারে ভাতর দাওয়াত দিয়রে হনদিন ফেট ভরাই ফাইজ্যে দে আছে না নাকি? হ্যাঁ? আছে নে? ইতারাত্তুন ঘুম টুম আছে না হনো? ইতারা ঘুম গিয়ে দিয়ান খবর ফাইলে, এন্দে মানুষ অলে কেনগরি চুরি গরিবো হন চাই। এতল্লাই ইতারা হনো ঘুম জানে? ইতারা এক হাতগানা বাথরুমত যাদে ফাল্লাই কেন জানে? ন যায়। ইতারা হনো মিক্কা ন যায়। কিয়া? ইতারা ঘুম যাদে ইয়ান যদি আঁরা হই ফারি দে অয়, ইনে না আঁই অনর ভালাই বুরাই লেখের দে আছে। তারা যদি ঘুম গিয়ে দে অইলে যা চুরি আছে বেগ্গুন গরি ন ফেলাইয়ুম নে, যা গুনাহ আছে বেগ্গুন গরি ন ফেলাইয়ুম নে। এতল্লাই ফেরেশতা অলত্তুন ঘুম নাই, ফেরেশতা অলত্তুন হানা নাই। যাইতে আইতে গাড়ি ভাড়ার প্রয়োজন নাই, যিয়ত যক না কেন হনো কিয়র অনুমতির প্রয়োজন নাই। যিয়ত যাইতো চায়, এর মাঝে সেকেন্ডর ভিতরে ফোঁছি গই ফারে, আলহামদুলিল্লাহ। আলাইহা মালাইকাতুন গিলাযুন শিদাদুন লা ইয়াসুনাল্লাহা মা আমারাহুম ওয়া ইয়াফআলুনা মা ইউমারুন। গুনাহ হতা নাই। আল্লাহ অর্ডার গরিবো, বাস। ইতারা ইয়ান ফালন গরিবল্লা রেডি দিবি। আলহামদুলিল্লাহ। ফেরেশতা অল। এ লেইক্কে দে যিবা আমলনামা আছে, ইবা আঁই অনে কবরত যাইলে মতর আস্তে গরিয়রে, এ ফেরেশতা যে দুনুয়া কেরামান কাতিবিন আছে, ইতারা গছাই দিবো দে মনকির নকিরর আতত। আচ্ছা, উগ্গুয়া যদি অফিসার বদল অ, হিবা যে 1 বছর 2 বছর ফইয্যন্ত এডে দায়িত্বশীল আছিল, ইবার উগ্গুয়া বালান নাই, ইবার উগ্গুয়া বিশাল হাতা নাই, হাতা ইবা হানত গরি লই যাইবো দে না, মাশাআল্লাহ। কেন গরিবো? আর উগ্গুয়া যিবা আইবো, ইবারে complete A to Z ফর্যন্ত বায়োডাটা ইমান গছাই দিবো কি ন দিবো? তদ্রুপ ফেরেশতা অল, কেরামান কাতিবিনে আঁই অনর 70 বছরর আমলর ফায়সালা ইন বেগ্গুন হারে গছাই দিবো? মুনকির নকিরে হন না, ডর লাগদে। হারে গছাই দিবো দে? মুনকির নকিরর হাছে অইলে মেডির ভিতরর, কেরামান কাতিবিনর হাছে অইলে হডে? উঅরে। ও বাজি, গছি লইয়া, মানুষ ইবা আই যার গই। এই মুহূর্তে আইবিয়া, 2:15-র মাঝে জানাজা অইবো নিয়া, কবরর মাঝে দেহা লাইবো, ধর, ইবা লইয়া তোঁয়ারা কে রেডি অই থাকো। রেডি অই দেখি। এহন মুনকির নকিরে সুন্দর গরি লই, আঁই অনরে কবরত দিয়রে যেত্তর মাঝে আত্মীয় স্বজন বেগ্গুন ফেলাই আই গিয়ই, আর তো কিয়ে নাই। কবরর মাঝে চাইরো সাইডত্তুন মাটি আর মাটি। সময়য়ানত আস্তে গরি মুনকির নকিরে যাই, দিবা কেল। ফাতারাল মুজরিমিনা মুশফিকিনা মিম্মা ফীহি ويقولون يا ويلتنا ما لهذا الكتاب। ইবা নিজে লইয়েরে হইবো দে, ইবা কি আমলনামা ভাই? ইবা কি আইন্যে দে হক্কা হঅ যাই? অস্বীকার গরিবো দে, ইবা তো হান ন ফাল্লা। কিয়া? হেডে আল্লায়ে ফেরেস্তার মাধ্যমে এন এন জিনিস লিইক্কে দে, যিন আঁরা 10 বছর আগে গইজ্জিলাম, আঁরাত্তু ভুলি গিয়ই, কিন্তু লেখা থাই গিয়ই কি ন থাকে? থাই গিয়ই। এন্দিল্লা জিনিস, ইন বেয়াগ্গুলুন দেকি দেকি ফরিবো, চোগর ফানি জারিবো। দেকি দেকি ফরিবো, চোগর ফানি জারিবো। মালিকর দরবারত ফরিয়াদ গরিবো, ربنا أبصرنا وسمعنا فارجعنا نعمل صالحا إنا موقنون। মালয়েশিয়া গিয়ে দে ইতারা ন হঅ নে, ফোন গরি, টেলিফোন গরি, হড়াইয়ো তো ভাই। বাড়ি দুয়া হইলে বুঝিত ফারিবি। আঁর আড্ডি উত্তর ডাহারগান ভাঙি মুচুরি গিয়ে দে হই ফারন না। এরিয়া হলা, এডে মালয়েশিয়া আইয়ের দে ওডা। ভাইয়রে হুমকি দিলে 2-3 বছর নিদাম মারি থাকি কি ন থাকে? ইতে এনা হই ফারে মালয়েশিয়া দে বছর ফিডা হওয়া হাইয়ে দে, লাতি হওয়া হাইয়ে দে। এন্দে মা বাফে হষ্ট গরি 3-4 লাখ টিঁয়া দিয়ে দিয়ে আইয়ের দে ফরে। কিন্তু তার উঅরে যে কি বিফদ গিয়ে ইয়ান তে হই ন ফারে। ইয়ান হারে হয়? যিবা যাইতো চা, ইতারে হয়। ইতে 2-3 বছর হনো বুইত্তা চিন্তা ভাবনা গরি ন যায়, আর তিন মাইজ্জে দুরা গিয়ই। ইতে ফিল ন যাদে তলা ন বুঝে দোয়া। এহন জাগা ইয়ানত যাই আবার যে তোর ধরা হাইয়ে ভাইয়ে হদ্দে, তোরে না মানা গইজ্জিলাম দে উডা 2022 সালত। আঁই মাইর হাইতে হাইতে আঁত্তু আড্ডি ফইজ্জন্ত ভাঙি গিয়ই, তুই কিয়ল্লা আইস্যস দে হ। ও ভাই, আর আইতাম ন, আর এক্কা দুরাই দে। হাম অইবো না? এ জাগাত্তু ফইজ্জন্ত যদি আই ন ফারে দে অইলে, কবরত্তু আই ন ফাইজ্জুম না, মাশাআল্লাহ? হ্যাঁ? আই ফাইজ্জুম না? ন ফাইজ্জুম। ربنا أبصرنا وسمعنا فارجعنا نعمل صالحا إنا موقنون। আল্লাহ, 1400 বছর আগে আঁই অনরে ইবরত হাসিল গরিবল্লাই কুরআনর আয়াত ইন নাজিল গরি গরি আঁই অনরে নানা সবক দে দুনিয়ার মানব। এন এক্কান সময় আইবো দে কবরত যাই যাই মানুষ অলে হইবো দে, আল্লাহ, বুঝিত ন ফারি। আঁরে এক্কা দুনিয়াত ফাটা, বুঝিত ন ফারি দুনিয়াত ফাটা। এ হুজুর ইবা হদ্দে, হদ্দে এডে বেগ্গুনে হানের দে, বেগ্গুনে মানিবল্লাই তৈয়ার অই গিয়ই, কিন্তু এহন হনে ন মানের। আল্লাহ হদ্দে, এডে আর তুঁয়ারার হাজ ন চলিবো, এডে আঁরগিন চলিবো দে কি চলিবো? অইন ধরাই দো, চিবি দো, সাপ বাইর গরি দো, যা আজাব আছে, বেয়াগ্গুলুন কবরর মাঝে ব্যবস্থা গরি দিবো। নাউজুবিল্লাহ, আল্লাহ ফত্যেকরে হেফাজত গরুক, আমিন হঅ। এতল্লাই দুনিয়ার জীবনানত্তিন সুস্থভাবে যদি যাইবল্লাই চাই, কিছু 19-20 অইলে মানি লওয়া ফরে। উজু গরিবল্লাই মনে ন হয় এব্বে, হয় না? এব্বে মনে ন হয়। আল্লাহর নবী ফরমার, ألا أدلكم على ما يمحو الله به الخطايا ويرفع به الدرجات। এ দুনিয়ার মানব, তুঁয়ারারে আঁই এন এক্কান ব্যবসা দেহাই ন দিয়ুম নে, এন এক্কান রাস্তা দেহাই ন দিয়ুম নে, যে রাস্তাগান মজিন তুঁয়ারা যদি চলো দে অইলে দিয়ান লাভ আছে, হয়ান লাভ আছে হন যাই। 1 লম্বর মাঝে يمحو الله به الخطايا, জীবনর গুনাহ ক্ষমা গরি দি ফেলাইবো। আলহামদুলিল্লাহ। আল্লাহর নবী যিয়ান রাস্তা দেহাই দিবো, ইয়ান মজিন চলিলে 1 লম্বর ফায়দা কি? ন মাতে। কি অইবো? হদ্দে জীবনর গুনাহ মাফ গরি ন দি হুজুর 500 টিঁয়া অইলে দিতিয়া। মনে মনে হনে দে না। বউত কতন বিড়ি অইলে টানি ফাইত্তাম, আল্লাহ হুজুর। গুনাহ মাফ গরি দিবো হইলে আঁরাত্তু নাম মুছি আঁরা হালাকা। গুনাত্তু আরো বড় অফরাধ আর কি আছে রে দুনিয়াত? আল্লাহ, আল্লাহ। ঘরর মাঝে সামাইন্য ময়লা ভরিলে, ইবা লইয়েরে হনোদিন বন্ধুর বাড়ির মাঝে বেড়াইতে যাইবো না? হদ্দে উডা আঁই এক্কা ঘুরতো আইয়্যি। কিয়া? হদ্দে ঘরগো এক্কা বদলি আইবল্লাই। হদ্দে বদলা ন ফরি ভাই। ও তুই ন বুঝিবি উডা। এডে আঁর আলির ঘর আছে ঢাকে উডা। আঁরে দেখিলে হইবো দে আঁর দুলাভাই বিন্দি লই গিয়ে দিয়া। কত চিন্তা বেচারা দেখন নে। হডে বন্ধুর বাড়িত যার, এডে ঢাকে হডে হার ঘর আছে, বেগ্গুন চিন্তা ভাবনা গরি বাড়িত আইয়েরে ঘর বদলি ফ্রেশ গরি দিবল্লাই রেডি অই গিয়ে। ঠিক কিনা ডঁর গরি মাতন না। আহা। আঁই অনে বন্ধুর বাড়িত যাইবল্লাই ফইজ্জন্ত যদি উগ্গুয়া শার্ট বদলি ফ্রেশ গরি দিবল্লাই চাইদ্দে অইলে, কবর হদ্দে ইয়ান কেন জাগা হই ফারো নে? হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার এন্তেকালর অবস্থায় হযরতে আবু যর হদ্দে, এ কবর, ইয়া কবর, হই ফারো না দিয়া? أتدري من التي جئنا بها إليك؟ এ মা হালা অল, চিন্তা গরি চঅ। কবরত্তুন ফুছ গরেদ্দে, হইত ফারন না উডা, আজিয়া হন্নু আইয়ের, আন্নান মানুষ আইয়ের বুলি খেয়াল গইজ্জো, সোল্লা, না, হন্না, هي بنت محمد صلى الله عليه وسلم। ইবা হার মাইয়া আইয়ের দে? আল্লাহর নবীর মাইয়া। ইয়ার ফরে وزوجة علي رضي الله تعالى عنها, হযরত আলীর বিবি, যে আলীর বিবি কবরর মাঝে আইয়ের, চাস সাবধান, আজুবাজু হাম ন গরিস, অইন্য মাইনষর নানি দূরর মাঝে বিবি চাস। এন হই ঢক দে দিরে আবু যরে। وأم الحسن والحسين, হযরত হাসান হুসাইন, যিন জন্নতর মাঝে শবাব অলর কি বনিবো? সরদার বনিবো, লিডার বনিবো, জোয়ান অলর, ইতারার মা আইয়ের দে। যদি জামাইও যদি জন্নতি অয়, বাফও যদি জন্নতর মালিক বনে, ফুয়া দুনুয়াও যদি জন্নতর গিরস বনে, তারার মা কি অইবো? যেদুন মহিলা আছে, বেগ্গুনর জন্নতর সরদার ননে, ঠিক কিনা ডঁর গরি মাতন না? এন্দিল্লা উগ্গুয়া মাইয়াফুয়া আইয়ের দে, চাস। কবরে হদ্দে, নাটক ইন আলো গইত্তে আইস্যস দে। ইয়া আবা যর, কবরে হদ্দে, ইয়া আবা যর। হারে হস দে তুই হতা ইন? ইন আঁরেও ন হস, আঁর ইয়ার মাঝে হনো কিয়র পাওয়ার ন চলে, কেবলমাত্র আঁর ইয়ার মাঝে চলে দে ইমানর পাওয়ার। ইমান যদি আছে দে অইলে আঁরা অইলে উগ্গুয়া হনো অসুবিধা নাই। আঁর কবরর ভিতরে শান্তি ফাইবাল্লাই যদি মনে হঅ, মানুষ অলত্তুন ইমানর পাওয়ার লইয়েরে আঁর ইয়ত আওয়া ফরিবো, ঠিক কিনা? عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ یہ خاکی اپنا فطرت میں نہ ناری ہے نہ نوری۔ لا الہ الا اللہ۔ জোরে জোরে লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কবরর এন্দিল্লা অবস্থাত মানুষ ইবা যদি গিয়ে দে অইলে, আগামী হাইল্লা ইবা কি অইবো দিয়া? বাদশা অইবো। বাদশা অইবো, তুই এডে? ফেরেশতা অলে ফুসার গরেদ্দে। ইবা তুই ব্রেইনত্তু গিয়ই দে বউত আগে লতি। কিয়া কবরর এক্কান দিন দুনিয়ার হ হাজার বছর? কুরআনর আয়াতত হদ্দে 50,000 বছর, 50,000 সানা। তই এতল্লাই দুনিয়ার হায়াতরে 4 মিনিট বা 5 মিনিট অইয়্যে দে। মুফাসসিরিন হজরাত অলে, বাজি অল, মাত্র 4 মিনিট বা 5 মিনিট। মগরিবর আজান দিয়ে জমাত অই গিয়ই, কিয়র হায়াত ইন্দিল্লা? আর কিয়র হায়াত কিয়া? জুমার আজান দিয়ে জমাত ফইজ্জন্ত আধা ঘন্টা আনিক সময়, ইতারা 70 বছর হায়াত ফাইয়্যে দিয়া। আর কিয়র সময়? ফজরর সময় নান, ফজরর আজান দিয়ে জমাত অইবাল্লাই 20 মিনিট সময় থাকে, ইতারা 40 বছর হায়াত ফাইয়্যে দিয়া। আবার আসরত্তে জোহরত্তে সময় মাঝে 15 মিনিট সময় থাকে, ইতারা 30 বছরত্তে 20 বছর হায়াত ফাইয়্যে দিয়া। ইন্দিল্লা, আঁই অনর হায়াত আখেরাত অনুযায়ী মাত্র 4 মিনিট বা 5 মিনিট, যেদুন যার গই আছে, মাশাআল্লাহ। শেষ তো ন গরি এক্কান, বেগ্গুন নানে গরি যারগই দে কবরত। এহন কবরর মাঝে হদ্দে, কেল্লা সাদ্দা হাক্কু এডে ন মরিয়রে। দা, ইবা ল। এন হই দে তো ইবা দিয়ে, হদ্দে ইবা কি আবার, হ্যাঁ? কেন ইবা কি? ল, ইবা ল, ইবা তোর জিনিস। এহন ইবা ফরের, ইতে নিজে হদ্দে, ما لي هذا الكتاب, এটা আমার কি? এটা আবার কি? ইবা কি? لا يغادر صغيرة ولا كبيرة إلا أحصاها। ইতে নিজে হইবো দে, আঁই অনে নিজে হইয়ুম দে আমলনামা চাই চাইয়রে। لا يغادر صغيرة ولا كبيرة إلا أحصاها। এন জিনিস কেন আল্লাহ ন ছুড়িলিয়া, হন দিন ভাই উগ্গুয়ারে এন হইয়্যে দে, হদ্দে ওডা, আঁড়া তাড়া ইন্দিল্লা কা, এন হইয়রে উগ্গুয়া টিটকার মাইজ্জে দে, হিবা ফইজ্জন্ত হনে লেখি ফেলাইয়্যে। হিবার ফইজ্জন্ত জোয়াব দিয়া ফরিবো কিয়ামতর ময়দান। আঁড়ি যাইবার সময় মাঝে এক্কান কিলার লইয়্যে দুয়া, হদ্দে ওডা অন্তু এক্কান কিলার লই চাইয়া, ইতারাত্তু বাক্কা ইদ্দো বাজি গুস্ত এক্কান গইল্লে দি, নেলাই ন ফারি দিয়ে। এক্কান কিলার লই চাই, টিঁয়ারাত্তু ভাঙি কিলার লদ্দে, ইয়ানর দ্বারা কিয়ামতর ময়দানত থিয়াই থাকা ফরিবো 18 বছর। হারিয়াত যাইতে। দোয়ানত যাইয়েরে হদ্দে, ও ভাই, সনাবুট হটিয়া হঅ জানে, ইয়া আঁস্তুয়া হাই ফেলাইয়্যে। হাই হদ্দে তোঁয়ার সনাবুট ইন এব্বে মুতা গিয়ই আঁড়ি। তে আঁস্তুয়া হাইয়্যে দিন, ইন হাটিয়া, হার হক হারি। মাইনষত্তুন 500 লাখ, 200 লাখ, 150 লাখ টিঁয়া হাইয়রে এনতে ন দিয়রে বই থাইক্যি দে। এরিয়া হলা হতা, মানুষ অলর ইমান, মানুষ অলর নমাজ, ইন আল্লাহ ক্ষমা গরিত ফারে, আল্লাহত্তুন পাওয়ার ইয়ান আছে। নমাজ দোয়া ইন আল্লাহ ক্ষমা গরিত ফারে। হক ক্ষমা গরিবো? ওয়াল্লাহিল আজিম আল্লাহ হনোদিন ক্ষমা ন গরিবো কিয়ামতর মধ্যে। আল্লাহর নবী হদ্দে, أتدرون ما المفلس؟ গরিব মানুষ চিনন নে? সাহাবায়ে কেরাম অক্কলে হদ্দে, ইয়া রাসূলুল্লাহ, المفلس فينا من لا درهم له ولا متاع। আল্লার নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, যে গরিব মানুষ অদে যিবাত্তুন টিঁয়া নাই, ফইসা নাই, সম্পদ নাই, আত্মীয় স্বজন নাই, ইবা গরিব মানুষ। আল্লার নবী হদ্দে, ফঅল অইয়স দে, টিঁয়া ন থাইলে গরিব দে নাকি? নয়। হন্নে হই ফারন নে, টিঁয়াওয়ালা মানুষ গরিব দে। টিঁয়াওয়ালা মানুষ গরিব। কিয়ল্লাই? হদ্দে টিঁয়াওয়ালা মানুষ, ইবা টিঁয়াওয়ালা কেনগরি অইয়ে? ইতিহাস খেয়াল গরি চঅ না। মানুষ মরিলে তো হদ্দে আঁর বাফত্তিন, আঁর ভাইয়ত্তিন, হনিকিয়ে টিঁয়া ফঅদ্দে থাকিলে, ইনর দায়িত্ব আঁই আছি। ইতে হই ফারে দে, ইতার বাফে হারি লই লই জাগা ইন লইয়েরে, ইতে লেখাফরা গরি বড় অইয়ে দে, ইতে নিজে হই ফারে। ঠিক কিনা? ডঁর গরি মাতন না। হায়রে মানব। ইন্দিল্লা ডাহাতি গরি, জালিমি গরি দুনিয়াত্তুন যাইলে কিয়ামতর ময়দানত যেত নমাজ থাইবো তো খাস নয়। উগ্গুয়া চানা বুটর টিঁয়া ইবা দি যা ফরিবো। বাদাম বিয়ারিত্তুন বাদাম হাইবল্লা চাইয়ে দে। হদ্দে বাদাম ইন এব্বে মোটা অই গিয়ই, গিয়ই। টিঁয়া দিয়ে নে? ন দে। হডে যাই দিন? হদুন টনটমলাইয়ে, হদুন টিঁয়া ফার ফান লাগের আঁরাত্তি। আগিয়ে নদী। ইন হক, দি ফেলা ফরিবো। তল্লাই আল্লার নবী ফরমার, গরিব মানুষ হারে হই ফারনে? إن المفلس من يأتي يوم القيامة بصلاة وصيام وزكاة। আল্লার নবী ফরমাদ্দে, গরিব মানুষ হারে হই ফারনে? কিয়ামতর ময়দানত নমাজর গাট্টি লই আইবো, হজর গাট্টি লই আইবো, জকাতর গাট্টি লই আইবো, সদকার গাট্টি লই আইবো। আইয়েরে আল্লার গিয়ত আইবো, আল্লারে হইবো দে, আল্লাহ, চা চানা ইন বেগ্গুন আইন্নি দে তল্লাই। আল্লাহ হইবো দে, আল্লাহ, ইন তো বেগ্গুন মাফিলে তো তুই দে বউত আগে জন্নতত যাইতি গই, তরাতরি যই জন্নতত। আল্লাহ বলে হডে দি ফেলাইবো? ন মাতুয়া। জন্নতত দি ফেলাইবো। জন্নতত যাইতে হাঁই উগ্গুয়া দুয়া তিন্নত চাইরগো মারিবো দেরি। মানুষ অলে আইয়েরে আল্লার সামনে হইবো দে, আল্লাহ, ইতারে ধর। আল্লাহ হইবো দে, হারে? হদ্দে ইতারে ওয়া। হদ্দে জন্নতত যার গই দে না, না। হদ্দে ধরছ না আগে। তুই না হইয়স দে, এডে হক বিচার গরিবি বুলি। আল্লাহ হদ্দে, তিয়া বলে তুই ইতারা কিয়ল্লা আইস্যে চাই। এহন একজনে এক্কান, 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 এক্কান যিন হর। এন্দিল্লা আঁই অনল্লা হদুন হই ফারিবো হন চাই? হই ফারিবো না? আল্লাহ কি হই ন ফারিবো তো, মাশাআল্লাহ। হ্যাঁ? হায়রে মানব। জুবানে হষ্ট দিয়ে দে মানুষ নাই। মুসলমান হারে হঅ? المسلم من سلم المسلمون من لسانه ويده। আল্লার নবী ফরমাদ্দে, মুসলমান হদে যার জুবানত্তিন, হাতত্তিন, ঠেঙত্তিন, যার শরীরত্তিন, হতাবার্তারাত্তিন আরেকজন মুসলমানে হষ্ট ন ফা, ইবা আনা মুসলমান। যদি হষ্ট ফাইয়ে দে অইলে ইবা হনদিন মুসলমান দাবি গরি ফাইত্তো ন। ইন বেগ্গুন আমলনামার মাঝে উইট্টে কি ন উডে? হাক্কুরে হদ্দে, তুই তলে আগামী হাইল্লা বাদশা অইবি নাকি? কে? ইবা ফর। এন হই, এই ফরেদ্দে অবস্থার মাঝে সর্বপ্রথম ফাইয়ে দে বলে ইতাত্তু কি আছিল দে? গুরা। অনরা ওয়াজ মনে রাইক্কন, মাশাআল্লাহ। এই গুরা আছিল দে ইবাye 5 কেজি এক বেলার মাঝে খাইদ্য হাইতো। 5 কেজির মাঝে ইতাত্তু টিঁয়া ন আছিল দে, এতল্লা ইতে বলে দিল দে 3 কেজি। আর হ কেজি ন দে? আঁরা কুরা ফালির ফাল্লা দে, কুরার হক আছে। কিয়ামতর ময়দানত কুরার হক ন দিলে ইনল্লা তিয়াই থাআ ফরিবো। হইতর ফালের দে, হইতরর হক আছে। গরু ছঅলর হক আছে। এবার মানুষ অলর হক কেন থাইবো ফান লাগে চিন্তা গরন চাই। প্রতিবেশীর হক, ওয়াল্লাহিল আজিম। আল্লার নবী ফরমাদ্দে, হনদিন মুসলমান অই ন ফারিবো বা, হনদিন মুমিন অই ন ফারিবো, হনদিন একবার ন, দুইবার ন, তিনবার হই বাদে হদ্দে, হন যিবার জুবানত্তিন প্রতিবেশী উগ্গুয়া ঘর নাই, মানি ইবা তো আঁর আত্মীয় নয়, আঁর ঢাকে আছে দে ইবা, কিন্তু আঁর ঢাকে আছে কি নাই? উগ্গুয়া অইলদে আঁর ঢাকে আঁর ভাই আছে, এ ঢাকে আছে দে ইবা আঁর ভাই নয়, কিন্তু আঁর ঢাকে, দুডইল্লা ঢাকর মানুষ থাকে। উগ্গুয়া অইলদে রক্ত সম্পর্ক থাকে, আর উগ্গুয়া অইলদে রক্ত নয়, কিন্তু প্রতিবেশী। দুনুয়ার ব্যাপারে আল্লাহ কুরআনত হর, واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا وبذي القربى واليتامى والمساكين والجار ذي القربى والجار الجنب। এই কুরআনর আয়াত ইবা, এই وبذي القربى واليتامى والمساكين والجار ذي القربى والجار الجنب। جار ذي القربى، جار الجنب হদ্দে, উগ্গুয়া অইলদে নিজর ভাই আছে ঢাকে, আর উগ্গুয়া অইলদে ভাই নয়, কিন্তু দূরর মানুষ আঁর ইয়ত থাকে। এই ইতারা তিনিজনে যদি আঁরে ভালা ন হঅ দে অইলে, আল্লার নবী ফরমাদ্দে তুই মুসলমান নয়। তই সাহাবী উগ্গুয়া যাই আল্লার নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, অমুক সাহাবীর ব্যাপারে বেশি প্রশংসা গরে মানুষ অলে, কিন্তু ইবা তো এব্বে নমাজ দোয়া কিচ্ছু ন ফরে। আল্লার নবী হদ্দে জন্নত ইবাল্লা রেডি অই থাইক্কে বুলি হঅ। সুবহানাল্লাহ। ইবার মাঝে আছে, ওয়াল্লাহিল আজিম, হাদিস শরীফ ইবার মাঝে আছে, আঁই দেহাই দিম অনরা যদি সন্দেহ। আরেকজন সাহাবীর ব্যাপারে আল্লাহর নবীত্তুন ফুছ গরেদ্দে, ইয়া রাসূলুল্লাহ, হদে সাহাবী ইবার ব্যাপারে ঢাকর ঢুকর মানুষ যিন আছে ইনে, ও আল্লাহ, রাস্তা বাই আঁডি ন ফারি হুজুর। আল্লাহর নবীরে হদ্দে, কিন্তু মসজিদর মেহরাবর প্রথম হাতারত। আল্লাহর নবী হদ্দে জাহান্নাম ইবার লাই অপেক্ষা গরের বুলি হঅ। নাউজুবিল্লাহ। এতল্লাই অপরজনরে হষ্ট দিয়ান আছে, ইয়ান কঠিন মাসালা। যদি দুনিয়াত্তু ফুরাই ফেলাদ্দে অইলে কেন কেমন লাগে? আচ্ছা, যিবা ফুরাই গিয়ে ইবা যদি আঁই অই, ইবা যদি অন অন, তইলে অনর ফুয়াইন, অনর মা, অনর ভাই, যেন হষ্ট ফার, ইতারা অইলে হষ্ট ন ফার নে? ন ফার? ও, একজন সাহাবী আরেকজন সাহাবীর লাই। আঁই বারবার হই, যুদ্ধত গিয়ে দে, ভাই দুঁরি আইয়রে মারে হদ্দে, বড় ভাই হডে? হদ্দে যুদ্ধত গিয়ে। তইলে ঠিক আছে, আঁরে এক বোতল ফানি দঅ, আঁই এক্কা ভাইয়রে চাইতো যাই। মুসলমানি আঁরাত্তু শিকা ফরিবো দে। আঁরা এমনে বড় অই যার গই, ইয়া মুসলমানি নয়। এহন বোতল ইবা লইয়রে যুদ্ধত গিয়ই, যুদ্ধ শেষ। চাদ্দে এডে ভাই যিবা গিয়ে উয়া যুদ্ধত, ইবা ধরফরার। এহন ভাই ইবা দেখনর সাথে সাথে ভাইয়রে হদ্দে, "ও ভাই, অনর আতর মাঝে ফানি দেহা যার ফল্লা।" ভাইয়ে হদ্দে, "অয় ভাই, ফানি দেহা যার।" হদ্দে, "ও ভাই, এক তিরাশ ফানি ফান গরাই দিলে আঁই হায়াতে বাঁচিম ফান লাগে। আঁত্তু দে ফানির তিরাশ লাইগ্যে দে আধা ঘন্টা অর।" এনে হইলে ভাইয়ত্তুন কেন লাইবো হন চাই। ভাইয়ে চাইতো গিয়ে দে ভাইয়রে, আর আতর মাঝে কি আছে? ভাইয়ে চাদ্দে ফানি, আরো দিবল্লাই ফানি ফার। কেন খুশি লাইবার হতা। দুঁরি যাইয়রে ভাইয়রে ফানি দিয়ে। তেমন অবস্থার মাঝে ভাই ইবার ফিছত্তুন আরেকজন সাহাবী ডাক দের, "ও ভাই, আঁত্তুও ফানির তিরাশ লাইগ্যে, যদি সুযোগ অদ্দে অইলে আঁরে তিরাশ ফানির ব্যবস্থা গরি দঅ।" ওয়াল্লাহিল আজিম, এ সাহাবী ভাইয়ে হদ্দে, "ভাই, এ ফানি ইন আঁল্লাই হনোদিন জায়েজ ন অইবো। আঁর ভাই ইবারে আগে ফানিগিন ফান গরাই দঅ।" ন হায়। ফানি ভাইয়ত্তুন ভাইয়ে ফানি ন হায়। ভাইয়রে মৃত্যুর সময় মাঝে ফানি লই ফোঁছাই দিয়ে দে হার ইয়ত? এহন সাহাবী ইবার ইয়ত যেত্তত ফানি লই গিয়ে, সাহাবী আর উগ্গুয়া দুই বাঁশ দূরত্তুন ডাক মারেদ্দে, "ও ভাই, আতর মাঝে ফানি দেহা যার ফান লাগের, যদি মৌকা অদ্দে অইলে আঁরে তিরাশ ফানির ব্যবস্থা গরি দঅ না।" সাহাবী মাঝর গুয়ায় হদ্দে, "ভাই, এ ফানি ইন আঁই হাইতাম নয়, আঁর ভাইয়র ইয়ত এক্কা ফানিগিন লই যা চানা।" মাঝর সাহাবী ইবায়ও ফানি ন হায়, ফানি ইন লই দুঁরি দুঁরি তৃতীয় নম্বরর সাহাবী ইবার ইয়ত যাদ্দে, দুনিয়াত্তুন শহীদ অই গিয়ই, ফানি ফান গরি ন ফারে। এহন ভাই ইবা দুঁরি আই, মাঝর সাহাবী যিবা আছে, অন্তত পক্ষে ভাই ইবারে হাবাই না, ইবা আইতে আইতে ইবা ফুরাই গিয়ে। এহন অরিজিনাল ভাই যিবা আছে, আফন নিজর রক্তর ভাই, ইবার ইয়ত আইসা দিবা ফুরাই গিয়ে। ও ভাই, মুসলমান হারে হঅ দেহন? ইনর নাম মুসলমান। আজিয়া আঁরা বাফর হবর কেন ন লই? বাফে দোয়ানে দোয়ানে বই, আর রাস্তা রাস্তা বইয়রে গালত আত দি হানের দে। আল্লাহ, বাফর এক ফুটা চোগর ফানি পৃথিবীর সম্পদ বেগ্গুন দান গইল্লেও সমান অইত ন ফারিবো। আল্লাহু আকবার। বাফরে কেন আঁরা হানাইর, বড় ভাইয়রে কেন আঁরা হানাইর, এলাকার সমাজর মুরব্বি অলরে কেন আঁরা হানাইয়ুম, এলাকার মাদ্রাসার ইন্দিল্লা উলামায়ে কেরাম অক্কলরে আঁরা কেন সম্মান ন গইজ্জুম? আঁরা বেগ্গুনরে সম্মান গরি। ও বাজি অল, এই মুরব্বি ইবা হডে গিয়ে দিয়া, অত তাই দেখে শেষ গরি দির। হডে গিয়ে দিয়া? হবরত। ফরি বাদে হ কেজি হম দিয়ে দে জিনিস? আবার ফরাই ফেলে। 2 কেজি হম দিয়ে দে। তই এডে ফাইসালা অই গিয়ে দে, তুঁই গুরার 2 কেজি কুরা হম দিয়ো দে ইয়ানল্লাই তুঁয়াত্তুন 1800 মাইর হা ফরিবো। ফাইসালা অই গিয়ে ইন। ইন আল্লার ফাইসালা ইন। এহন ইবাত্তু তার ফরদিন বিন্না উডা ফরের। এহন ইয়ান ফরি, ইয়ার ফরে আরেক্কান আইস্যে, এডে এক বেলা নমাজ কাজা গইজ্জে দে ইয়ান আইস্যে। আঁরাত্তু তো হ বেলা কাজা গইজ্জে ইয়ান আইবো, মাশাআল্লাহ, হোয়া ন ফরের। এক বেলা কাজা অইলে হতদিন জাহান্নামত জ্বলা ফরিবো দে? 8 লক্ষ বছর। ইয়ানও লেকা গিয়ই। এন গইত্তে গইত্তে এক্কানর ফরে এক্কানর ফরে এক্কান এক্কান লেকা আইয়ের, শাস্তি এক্কানর ফরে এক্কান, এক্কানর ফরে এক্কান লেকা আই যার গই। আইজ 1800 মাইর শুরু ন অইয়ে। ইবা হদ্দে 1800 মাইর হনো বইত্তা শেষ অইতে অইতে বিন্না অই যাইবো ফাল্লা, উডি যাইবো ফাইজ্জুম ফাল্লা। এন হইয়রে মাইর আইজো 10 হাই ন তরে, ফিছে ফিছে 2000, 3000, 10,000, 50,000 মাইর আইতে আইতে ইবার উঅরে লক্ষ লক্ষ কোটি কোটি শাস্তি কি গরের? অপেক্ষা গরের। ও আল্লাহ, তার ফরদিন বিন্না হনো বইত্তা সকাল অই গিয়ে। ইতারা সেনাবাহিনী অইতে লই, র‍্যাব অল অইতে লইয়েরে, সরকারি বাহিনী অল, যেদুন ডিপার্টমেন্ট আছে, নৌবাহিনী অইতে লইয়েরে আই, ইবারে সোনার ফদক দিয়েরে, ফুলর মালা দিয়েরে আইয়েরে কবরত্তুন কি গরেদ্দে ইয়া? কে ইবারে ইয়া কি তুলেদ্দে? বাদশা তুলেদ্দে। এহন সুন্দর গরি যেভাবে তুলা ফরের এভাবে তুলের, চাআদ্দে উঅর মিক্কা চাআদ্দে, চাইরো সাইডত্তুন ফুল দি দিয়েরে বড় বড় নেতা অল, এমপি অল, মন্ত্রী অল, ফুলর মালা দিয়েরে, সোনার ফদক লইয়েরে, হিবারে সুন্দর গরি বিমান লইয়েরে, কি হেলিকপ্টার লইয়েরে, ইন্দিলা WM, বেশি বিরাট বিরাট গাড়ি লইয়েরে আইয়েরে, হিবারে সম্বর্ধনা দিবল্লা, ইবারে কি গইত্তো আইস্যে, সম্মান গরিবল্লা আইস্যে। ইবা বলে হল্লা উঅর মিক্কা তুলে, এ দেখে, এডে আত্তুন দেখে, আবার তুলে, এডে আত্তুন দেখে, চাইরো সাইডত্তুন মানুষ বাদে আর কিচ্ছু নাই। সুগন্ধি উডেদ্দে ফুরাই গিয়ে, এডে দুনিয়া হন্দিলা অইবো। ইবা হদ্দে, তোঁয়ারা এঙ্গুরি ঘিরি থাকিলে আঁই কেঙ্গুরি উড়িম হন চাই? হদ্দে, অ স্যার, অনত্তু উড়া ন ফরিবো, আঁরা অনরে তুলিয়ুম দে না, অনে বই থাকো না রে। হদ্দে, তোঁয়ারাত্তু আঁরে তুলা ফরের। হদ্দে, অ স্যার, ইন কি হন, অনে দেশর বাদশা না না? অনে উড়িবান কিয়ল্লা, আঁরা অনরে তুলিয়ুম দে না। ইতারা হদ্দে, তোঁয়ারাত্তু আঁরে তুলা ফইত্তো নয়, তোঁয়ারা কে আঁরে সুন্দর গরি উগ্গা রাস্তা গরি দো, আঁই উড়িয়ুম, ইয়ার ফরে তোঁয়ারা আঁরে কি গইজ্জো? ফুলর মালা দিয়ো, যেভাবে সম্মান গরা ফরে এভাবে সম্মান গইজ্জো। এহন বাদশা হিসাবে হতা মানা ন ফরের, সুন্দর গরি কি গরি দিয়ে? রাস্তা গরি দিয়ে। এহন ইবা কবরত্তুন উড়ি, ইতারা রাস্তা যেত্তত গরি দিয়ে ওয়া লাম্বা গরি। এ রাস্তা ইবা দুঁরান মাইজ্জে দে, এন দুঁরান দুঁরান মাইজ্জে দে। যেদুন মানুষ আছে বেগ্গুনে দুঁরার। ইবারে হদ্দে, বাজি অল, তোঁয়ারা আঁর ফিছে ফিছে ন আইস্যো। কিয়ল্লা? দো স্যার, কি হন? বাদশা সাবর গলার মাঝে ফুলর মালা দিবল্লা তুয়াইদ্দে, অনে এঙ্গুরি দুঁরি দাইলে কেন অইবো ফান লাগের। হদ্দে, আঁরে ফুলর মালা দিয়া ন ফরিবো বাজি। উগ্গুয়া গুরা আছিল দে, গুরা ইবার আজাব, গুরা ইবার শাস্তি ভোগ গইত্তে ভোগ গইত্তে রাইত শেষ অই গিয়ই। আইজো ফইজ্জন্ত আঁই 1800 মাইরত্তুন 100 মাইর শেষ গরি ন ফারি। আজিয়া গুরা এত বড় এক্কান দেশর যেদুন আজাব আছে, বেগ্গুন আঁর ফিডত তুলি দিবল্লা আইয়্যো দে না। ইন তোঁয়ারা বারা গরি লই গই উড়াইন। তোঁয়ারা যে মনে হয় গরো গই, আঁই বাদশা ইন লইতাম ন। গুরা যিবা আছে ইবা হডে তুয়াইছে ইবা ফইজ্জন্ত তোঁয়ারা বারা গরি লই গই যো। অ বাজি, গুরা অন লইতাম ন। আঁর গা আঁই হনো বইত্তাম মসজিদর মেহরাব ধরিয়েরে জীবনান শেষ গরি কবরত আবার এক্কা যাই ফারি না চাই। সুবহান। উগ্গুয়া গুরার হিসাব দি ফাইজ্জে না বাজি? আঁরা হডে যাইবল্লা চাইদ্দে। এতল্লাই যাইয়ুম দে ইয়ান হনো আঁরা হনিকিয়র অর বাড়ি দে বর বাড়ি নয়। কবর। এ জাগাগানত যেত্তত যাইয়ুম, ইমানর দৌলত লইয়েরে সম্মানর সহিত যাই ফারিবান, হেডে যাইয়েরে যেন আফসোস গরা ন ফরে। আল্লাহ আঁরা ফত্তিকরে কবুল গরি লউক, আমিন। وآخر دعوانا الحمد لله رب العالمين وما علينا.